เจ้าหัวโลกหัวล้านนำกันมาสามรูปสามองค์ สิขอสมมุติสมัญญาฉันทานุมัติย่อย่อนอ่อนตำแหน่งแห่งหน้าที่ ให้พระเดชพระคุณท่านพระอาจารย์ธนพร ถาวโร ปัจจุบันเพิ่นก็เป็นเจ้าอาวาสอยู่บ้านหนองอ้อหนองเชือก พุ้นละ อยู่พุ้น อำเภอชุมพวง จังหวัดนครราชสีมา มื้อนี้เพิ่นสิรับเป็นในหน้าที่เฒ่าแม่ แม่บัวเงินนะ ทางพุ้นเด้อ ผู้ข้าเพิ่นนั่งอยู่ที่หนึ่งหมู่ นั่นคืออาจารย์ธนพร เดินทางมาจากนครราชสีมา ต่อมาองค์ถัดมานี่ชื่อว่าพระอาจารย์เหรียญทอง ปัจจุบันเพิ่นอยู่ไส อยู่บ้านกุดเป่ง ตำบลแก่งเลิงจาน อำเภอเมือง จังหวัดมหาสารคาม เนี่ย ผู้ใคร่ๆ กว่าหมู่ให้นั่งอยู่กลางซะต่อไป แค่ที่พี่น้องอยากเบิ่งหน้าเนาะ ผู้ข้าเนาะ รับหน้าที่บุญหลอด ชื่อว่าบุญหลอดแล้วบ่แล้ว ไปบวชเป็นเณร ชื่อว่าเณรบุญหลอด แต่ว่าอานิสงส์นั้นบ่ทันได้พรรณนาไป ให้เซอร์ไพรส์ซะก่อนเด้อ ผู้ข้าเด้อ ดีบ่ดีก็จะเบิ่งองค์นี้ล่ะ ผู้ข้าเนาะ ต่อมาผู้ข้าผู้เว้าแบบๆ อยู่นี่ล่ะ ผู้น้อยๆ กว่าหมู่เนี่ย สิรับในหน้าที่ใด หนึ่ง เป็นหน้าที่หลวงพ่อเสือ ฮ้ายน้อยๆ บ่ฮ้ายหลาย ต่อมาหน้าที่ที่สองอีก รับหลายกว่าหมู่ ชื่อว่าสาวผกามาศ ผู้ดี ผู้ดีในเรื่อง แต่ตัวจริงบ่ผู้ดีดอก ปัจจุบัน บ่ไกลบ่ไกลนี่ล่ะ พ่อไก่บินตกอยู่วัดบูรพาบ้านหัวช้าง ตำบลนาเชือก อำเภอนาเชือก จังหวัดมหาสารคาม สิเป็นนางเอกเด้อ เอา การสมมุติก็จบลงไป ญาติโยมก็เข้าอกเข้าใจดีแล้ว บัดนี้ก็ขอโยน โอนตำแหน่งไปทางพระเดชพระคุณท่านพระอาจารย์ธนพร เพิ่นจะได้พรรณนาในส่วนนั้นต่อสืบต่อไป นิมนต์ผู้ข้า สุโข ปุญญัสสะ อุจจโยติ ติ ธรรมมีคาถานวโรกาสต่อแต่นี้ไป อาตมาภาพ ผู้ได้รับแล้วซึ่งวาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากพระสังฆชินบุตรพุทธชินโนรสที่มีนามปรากฏในทางบวรพระพุทธศาสนา ในพระราชทินนามว่าพระครูสุจิตบุรพาภิรักษ์ มานุโยนโอนตำแหน่งแห่งหน้าที่ของแม่บัวเงินให้อาตมาภาพ หน้าที่นั้นก็ได้มาถึงแล้ว ดังจะได้เข้าสำนวนตามบุพประโยคสืบต่อไป ใจความว่า อ้าว ได้ขึ้นก่อนหมู่เด้ออีแม่เด้อ เจริญพร ก่อนสิเว้าเข้าในเรื่องของนิทาน ก่อนสินำคำสอนมาว่ากันให้มันแจ้ง มาแสดงการเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแก้ว ฟังแล้วโปรดจื่อจำ หลานคณะรถพระธรรมเสียงทองบ่ได้เทศน์ล่วงล้ำ ทำลายค่าของคำสอน จับวรรคตอนบ่อนมันจั่ง บ่อนผู้ฟังสิเห็นฮู้ ธรรมดาสิจี่ปลาต้องมีคู สิจี่ปูต้องมีเอื้อง บ่เปลืองไฟสินถ่าน อาตมาเป็นประธานนำมาโปรดศรัทธาพี่น้องเห็นหม่องรถพระธรรม บัดนี้ยับโยกย้ายเข้าในเรื่องของนิทาน กล่าวถึงแม่บัวเงินสิกล่าวพาที่ต้าน เสียงหวานๆ สิเผยซ้ำ หลานธนาพรสิออกเอ่ย เผยวาจาต่อพวกหมู่เจ้าพี่น้องศรัทธาเฒ่าผู้นั่งฟัง ฟังในเรื่องลูกเนรคุณ นิ นะ นะมัตถุสุขาตัสสะ น้อมนำจอมธรรมผู้เลิศโลก นบนอบคุณพระเจ้า ที่เฮาเอิ้นว่าพระธรรม นะ อีกพระสงฆ์ผู้เลิศล้ำ กันนำนออริยะ ขอย่อมือคารวะ ต่อพระไตรสามแก้ว มื้อนี้มงคลแล้วมา ใช้โชคแม่นมวล มิตรหมายมาดแม่น ได้มาเข้าดอกร่วมงาน นะ มื้อนี้มีคุณพ่อทุนคุณแม่โสภาปุราชาโก และคณะญาติพี่น้องเจ้าภาพทาน ได้สร้างก่อกองบุญละ สละตัวลงทาน กะจั่งแม่นใจเนาะอันกล้ำนะ มีศรัทธาหรือหนักแน่นบ่ค่อนนางแคลนไว้วันละ เป็นน่าอัศจรรย์จังว่าพี่กะและน้องได้มาพร้อมดอกพรำมวลนะ ขอให้สุขเลิศล้วนให้เป็นส่วนทั้งกุศลละ ได้เป็นบุญเต็มมหาศาลกะมากมูลคุณคำนะ บุญที่ทำวันนี้บารมีก็ให้แผ่ อุทิศส่วนกุศลไปหาแด่ดวงวิญญาณคุณแม่โออุปมานา ปุราชโกนีผู้ที่มรณาเมียน ให้เราได้ส่วนกุศลนะ สาธุเด้อ ดวงวิญญาณคุณแม่อบมาปุราชโกนีนะ ถ้าหากยังเด้อบ่พ้นจากทุกข์ทรมานเนาะ คอยบุญเด้อบันดาลกะสู่สวรรค์เนาะเมืองแก้ว คันแม่นมีสุขแล้วให้ปิ่นอยู่สุดที่ยิ่งเดิม สวรรค์โลกหรือมีจริงเด้อ ขอให้เนาเด้ออยู่ปุ้นในเรื่องเรือนเสียนมนุ โอ้ย นวลแนม กะจังว่าในตอนนี้กะสิหันมาเข้าจับสมานเข้าเทศน์เรื่องกะเดียงเป็นบทบาทเว้าปฐมข้อดอกเทศน์เสียงนะ โปรดเอียงหูสองข้างละวางลงเป็นปานท้องรองรับแก้วอันล้ำค่า คือคำสอนพระสัมมาเทศนาประยุกต์เรื่องอิงข้อแห่งพระธรรมนะ เพื่อสะกิดตอกย้ำเสนอแนะในทางดี เพราะกาเปียต้องเปียดเปิ้นเด็ดมาหรือสอนเสียมนะ ผู้ที่ตาฟังฝ่าหูตาสิแจ้งซองนะ ผู้ที่เดินผิดลงสิได้เดินตึกลัว พระครูเจ้าดอกแห่งเฮานะ โดยเฉพาะลูกเต้าที่เกิดใหม่กะลุนหลังนะ สิฮู้จักอุลานัง พ่อแม่ตูนดอกเพียงพร้อม ผู้พร้อมพร้อมไม่ได้วันละ ผู้เคยควรสิเศร้าก่อ แม่โยมาเอ้ย ผู้ที่อ่านบ่พบพ่อ เสียนขอดอกเงินงามนะ บ่แม่นเติมเติมเติมซ้ำ ผู้ที่สัวเหลวไหล ให้พากันเตือกับใจกะสู่มัคคาที่มันเรือนนะ บ่ให้บืนไปหน้า ป่าดงอาจป่านำแทงนะ แฝงธรรมะกะล้วนล้วนประมวลเว้าดอกแน่แนวนะ แม่โยมเอ้ย พวกเฮามีหน่วยแก้ว ที่งามของอยู่สองดวงนะ ปวงคณะเยาวชนอย่าปนคุณลงจำนะ หากถลำในตั้งสัวสิมองมัวดอกเอาอ่างนะ แม่โยมเอ้ย แก้วสองหน่วยนั้นแม่นหยัง คือพ่อแม่บังเกิดเกล้า เป็นดวงแก้วที่ข้าแปงนะ เรื่องนี้เพิ่นจังแจ้ง เอิ้นว่าลูกนี่ละคุณเนาะ บุญเจ้า โอ้ ยังเหลือหลายก็จังได้ฟังนิทานเนียมนะ อันผักสีอย่ายอมให้ละกลับกลายเป็นผักบัว แม่โยมเอ้ย หัวให้ฮู้จักหัว ยิ้มให้ฮู้ตายิ้ม ผู้เขาเห็นเสียว่าบ้า คันเฮายิ้มบ่ถือกันนะ สมมุติน้ำเอ้ย ต้านจั่งสิผ่านในทางเดินละ แม่บัวเอ้ย คือน้ำฉันโปรดจื่อจำไม่ว่าได้อำนาจ ผัวตายไปหลายปีแล้ว สมบัติมีพอใช้จ่าย แม่โยมเอ้ย ลูกชายทูลมีหนึ่งเท้า แต่ตอนนี้ให้บวชเณร โอ้ย นะ หลอดนั้นเป็นเสื้อเล่นนะ พอเลี้ยงยากเหลือหลาย รอตายมาตั้งหลายหน พ่อแม่เสียดอกย้อนละ น้ำมาก่อนก็เลยเพี้ยน คนบ่เอื้อนเอิ้นบักหลอด ว่าบุญหลอดตัวโคมละหังทรงเดือเลือนประมาณ นะ เอาก่อนสิให้บวชนั้น เพราะบุญหลอดนั้นจิตเลี้ยงนา ทรงอันนี้สัวกรอตำสึกออกมาคงเล่าคงเชื่องนะ พร้อมพระเลี้ยงคุ้มล่างเดินตำทั้งพุทโธวาท แม่โยมเอ้ย บุญโกธาตุในเทือนี้ บันดาลช่วยละทรงผลนะ เหตุให้โจรที่เกรงเก่งปนนะ สำนึกบาปป่าปังนะ เหตุให้ปางสายตานที่คุณน้องให้ใส่จามนะ เหตุให้กาที่ดำเอือกลายเป็นองค์ที่เพศคองนะ เหตุให้โคงที่ตีบอันนะ มีสายน้ำดอกพันไหลนะ เอวังอยู่พักไว้บัวเงินแม่ผัวตาย จบบาลาใจคติอ่อนสิหาหอนหำไว้เจียมามนะ ฟังบุตราผู้นี้หน่อยเนาอารามน้ำหลวงพ่อ เอาละเนาะเนาะสำนีประวันคอยนะ ศิลาไว้ โอ้ย โอ้ย นวลแดง อ้าว อันนี้คือแม่บัวเงินเป็นคนปากคนเว้าก่อน ลูกมีลูกชายผู้เดียวก็ไปบวชไว้อยู่นำหลวงพ่อเสือพุ้นละ อีแม่เอ้ย จักว่าสิอยู่ได้ส่ำใด ไปมื้อใด ไปวัดมื้อใดก็ขอแม่สึกอยู่ซุมื้อซุมื้อ จักว่าเป็นจั่งใด เอ้า เป็นจั่งใดบัดนี้ก็หันมาฟังทางเณรบุญหลอดผู้อยู่นำวัดนำหลวงพ่อ นิมนต์ผู้ข้า เนเน จั่งว่าจอต่อคุณ ลูกเกิดบุญคุณพ่อแม่ ลูกลืมหลงกาสอนองค์ยากิน ลักขโมยดอกเจ้าบ้านเดียวละ ฝันสอนพวงเงแข็งสัวเสือสิงห์ดอกสังฟ้า มัจจาจาติปูป่าสากุณาเสียงเหนือละ เสือเสียน้อมใส่ควงเดิมนะ บ้านใกล้ชิดปิดเขตหัว ป้อยส่องเห็นกันเด้อ หากินไปไผมันลืมแต่จอดอกคุณนี่ พี่เสียยอมดอกเจ้าบ้านละ บ่บนบานสันเก้าน้ำใสใสเอิ้นว่าเรา สิเป็นเจ้าตัวสถาน หลงมัวเมาตุกมัวหวาน สิ้นทานนางดอกลาไก่ละ คนเหลื่อมใสสาตาละไปบุญสิมีน้อย คนสิถอยลงหม้อบายภูมินอนเดือด สอนทั้งดีโลดบ่พร้อม เคยไปยิงแก่แดงนะ บ่ย่านกาย่านแหง ต้นหิวใจบ่มีน้ำ เขาทำปืนเผาต้มเหล้ากินดอกเมิดแล้วนะ บักศิลาบ่ต้องแขว หัวมันเจียวบ่สมปัน เขาไม่ให้บ่สมใส่มำละ โหนอลำว่าหลวงของนะ น้องข้าพี่เด้อ ฟังว่าพี่กะกาน้อง พวกของนายสายเกิดละ พวกเจ้าคุณดอกมุนเธอสิคมอิงพวกคนให้ละ กาลียุคไฟเพิ่งฮ้อนละ ก่อนพระศรีสิมาโปรดใจคนโกรธเกลียดแค้นละ ยิงปันฆ่าปะทะกันเด่น โกลาหลทุกหมู่บ้านละ พวกลูกหลานบ่ฮู้จักคุณ ปุนเจียนคุณกับผู้เจ้าใส่กันแล้วแดงจานเดียวละ ชิงกาลาคากะแข่งกามเสียนเจอกับน้ำล้วนแต่กันละ ละความสัมพันธ์สิแตกมาหังระวังไว้ละ พวกหมู่นั้นนะนะ สาละ โอ้ละ โอ้ โอ้ โอ้ย โอ้ย นอนเด้อละ จังว่าในตอนนี้ละ สาธุเหตุเริ่มต้นนะ คนขุดเสาแผ่นดินทำ โยมเป่าใจปากดำละ เพื่อเกี่ยวกำเนาะปุนลำเดียละ นำไปเก็บบรรจุไว้ จังทองคำดอกปีอัน พญายมพิบาลเพิ่นสิได้เห็นแจ่มแจ้ง แล้วพาขึ้นสู่สวรรค์นะ ขันหลวดตึงหอดบางขันนะ มันหลุดพอยาฆ่าเมา เอาหลุดหรือหอดบางเอาละ อย่านั่งดูเนาะได้ดูนะ บูหลุดตึงขันพามนนะ ให้คอยอดดอกสาธุ อย่าต้อยคนได้ด้วยง่าย ทุกข์เฮามียังเหลือหลาย ที่เกิดมาพบธรรมเจ้าเราเงา พุทธคุณนะ อย่ากินหลายเถาะสิวุ่น ใจสิวุ่นกันไว้นัก ผูกใส่หลักก็ได้หลัก ผูกใส่ตอก็ได้ตอ สั่นตัวเนาะโบราณเว้าเด้อละ เขาบ่มีกระสุนทอนละ จงทำเป็นควายตัวใหญ่ เพิ่มกำลังกายใจ ทุ่มลงไปยังเจ๋งแก่ อย่ายอมแพ้ได้ง่ายได้เด้อพ่อเด้อแม่เด้อนะ ตอนนี้ขอยับย้ายเข้าสู่นิทานแปลง แจ้งตามบทนี้ ยายอิงละเรื่องจริงเนาะทั้งคุ้มเด้อละ ซื่อเน้นบุญคือนำข่อย บุญบ่แม่นบุญหลาย หรือว่าเน้นกันบุญมาหาก หากแม่น โอ้ย หากแม่นเน้นกันบุญรอดแท้ บ่บุญเยี่ยมแต่อย่างใดละ นับตั้งแต่อวดได้ประมาณ 1 วัสสาปุณ บ่อดทนต่อคำสอน ความว่าตูเป็นเน้นดื่มนะ คันแม่นผือกากเป็นผือมัวละ เป็นปลาทูกะเนื้อเนา เอาแต่ใจตลอดเที่ยง หนังสือนั้นบ่ท่องเรียนนะ ตอนนี้ตึงย่านเจ้าของนั้นเฮ็ดเปื้อน ของเหตุพระศรัทธา ว่าสิละเนาะสึกกาละ อวยเฮือนเป็นเสียงน้อยละ ทูลบ่ไหวดอกเด้ข่อย ผู้ขัดคอคือหลวงพ่อ แม่ใหญ่เอ้ย โอ้ย ให้กระดัดให้กระดอ สมน้ำเอิ้นหลวงพ่อเสือนะ ยากกระดัดยากกระเดือละ กฎระเบียบโพดเหลือหลาย แม่ใหญ่เอ้ย บ่สำบาย พอนิดสัตว์บอดเน้นให้คนใส่ละ คันแม่นให้กะเด้อกะแม่นไม่กะเป็นไม้ยุงนะ เป็นกระบุงกะคนโตปาติโตจังเสีย บ่ยอมบวชซ้ำสยามเด้อละ ยามมื้อแลงไปตักน้ำนะ ไข ให้พระอาบคันลือทรงคำลงมา ประทับวัดต้มน้ำชาถวายทานนะ เพราะประมาณหลวงพ่อเขียว ดูหนังสือเด้อเณรหลอด ยอดความยากแท้ๆ ยอดความยากแท้ๆ คันนอนแล้วอย่าตื่นสายละ ตื่นขึ้นมาแล้วก็ได้ทำวัตรดอกทำวา กวาดศาลาทั้งจัด กวาดศาลาจัดที่จันละพ่องถูกุฏิด้วย สวยออกมาเพียงเล็กน้อย ตีละครั้งบิณฑบาต เวียกบ่ขาดดีๆ ยากจังสิบ่อยู่มันจังว่ามื้อนี้นั้น สิไปป่วนอยู่มารดานี่ละ ละสึกขาคักๆ ขอบในสั่งหลวงตาเฒ่านะ อยู่ที่กาคำบอดในสำเนาของเณรหลอด หรือว่าบุญหลอดซื้ออ้างกันตาแล้ว เสียงแสง สีเสียวลงละ สีเสียวลง โอ้ย น้อก่อนแล้ว โอ้ย อีแม่เอ้ย มายากคักยากแม่มันแท้ อันบวชเป็นเณรเณรนี่แม่ ปานนั้นล่ะอีแม่ลาวว่า ลาวละว่าสำบาย การบวชเป็นเณรมันสำบาย หัวมันอยู่ไส บัดข้อยบวชมา มาคือยาก มาคือแค้นแท้ เฮ็ดจั่งใด หันว่าอยู่นำหลวงพ่อก็จะแม่นใส่ ใส่ได้ใส่ดีอีแม่ ใส่ก็ใส่ ข้อยใส่โพดใส่โพเด้ เป็นตาข้อยรำคาญคือหยัง หลวงพ่อกับหลวงพ่อเสือใส่ได้ใส่ดี มีแต่ใส่กับใส่แล้วก็ใส่ ใส่ข้อยไปตักน้ำแล้วบ่แล้วอีแม่เอ้ย ใส่ข้อยมาเหยียบแอว ใส่ข้อยนวดขา นวดขาแล้วบ่แล้ว ใส่ข้อยหลกขนขี้ไตแหล่ หลวงพ่อจะมาพดตะนายแท้ โอ้ย บ่ไหวดอกจั่งซี้ หลกขนขี้แล้ว ขี้ตะแหล่แล้วบ่แล้ว อีแม่เอ้ย มาใส่ข้อยหลบผมหงอก มันสิหลกได้จั่งใด ผมเหียนคาน มันสิหลกได้ติ ข้อยก็จนปัญญาเนาะ โอ้ย อยู่ยากอยู่แค้น สึกแม่มันซ้ำซะดอก ถ้าแม่นอยู่ยากอยู่แค้น บ่อยู่หัวมันดอก ไคตัวละบ่ใส่ข้อยไปใส่เบ็ดพร้อม เพียงแต่ฝนตกอยู่แล้วเฮานี่ โอ้ย อยู่ยากเด้ เป็นเณรนี่จะแม่นลำบากลำบนหลายเด้ บ่ได้ดอก มื้อนี้สิลองไปหาโยมแม่มึงก่อนนะ สิไปลองเว้ากับอีแม่มึง สิลองขอลาวสึกเบิ่ง ลาวสิให้สึกบ่ ไปหลายมื้อหลายวันก็บ่ให้สึกจักเทื่อ บ่อยู่หัวมันดอก สึกแท้ๆ เมื่อสามเณรบุญหลอดบ่นแล้ว ก็ลักหนีจากหลวงพ่อเสือตรงแนวเข้าสู่บ้าน เพื่อแจ้งเหตุการณ์ให้โยมมารดาทราบ พอถึงบ้านของตนแล้วจึงพูดต่อผู้เป็นมารดาว่า แม่ แม่ โอ้ย แม่นหยังน้อบัด นี่ มันคือเข้าบ้านแต่เช้าแท้ฮะเนี่ย บ่เข้าจั่งใด หืม บ่เข้าจั่งใด มันยากคือหยังนี่ เจ้าฮู้จักบ่ เอ้า เจ้าคือว่าบวชมันสำบายสำบาย บัดข้อยบวชคือยากตายมันแท้ เอายากหยังลูก บัดเณรเพิ่นบวชอยู่ซุวัดก็คือบ่เห็นมันยากปานใด มันยากปานใด เว้าให้แม่ฟังเบิ่งก่อนดู บ่ยากจั่งใด ข้อยละแม่นมันสิสำบาย เจ้าละว่ามันสำบาย คันผู้ใดว่าสำบายล่ะไปบวชโลดเด้อ เนี่ย ยากหยัง ตื่นมื้อเช้าก็ตั้งบาตรให้หลวงพ่อ ถูศาลาก็แม่นข้อย เฮ็ดหยังก็แม่นข้อย หลกขนขี้ไตแหล่ บีบขานวดแข้ง นุ่มต้มน้ำซอกน้ำซา ก็แม่นข้อยผู้เดียวเนาะ ข้อยจะอยู่หัวมันติ ไปเป็นบวชเป็นคนใช้คนคักปานนั้น บ่เอาดอก ซังๆ บ่อยู่ มันก็ธรรมดาล่ะลูกเอ้ย เป็นเณรเป็นจัวเนาะ คันมีหลวงพ่อเพิ่นก็ใช้ธรรมดานั่นล่ะ ใช้ก็ ใช้ สิว่ามันยากปานใด เอามีผู้เดียวเพิ่นใช้ก็สิว่ามันยากซั่นติเดี๋ยวเนี้ย ยากแล้วเว้ยเนาะ เกิดมาบ่ว่าสิคนใช้คักปานนั้นเด้อีแม่ ข้อยบ่อยู่ดอก ข้อยอยู่ยากโพด ข้อยสิสึก ให้ไปบวชเป็นเณรก็ยังบ่ถิ่มนิสัยเก่าอยู่เนาะ ก็ยังคือเก่าอยู่เนาะ อยู่บ้านจั่งใดไปอยู่วัดก็เป็นคือเก่าอยู่ เอ้า มันสิเป็นหยัง เป็นจั่งใดก็สิเป็นหยังข้อย ข้อยก็สิเป็นจั่งซี้ของข้อยแต่ใดล่ะ มันยาก ข้อยสิสึกอย่างเดียวล่ะ บ่ต้องมาเว้าดอกแม่ เอ้า สิสึกมาหยัง โตส่ำนี้หนึ่ง น้อยๆ ส่ำนี้หนึ่ง สิสึกไปหยังลูก เอ้า แม่ก็สิอาศัยเจ้าผู้เดียวเป็นเณรอยู่วัดนั่นตั๊ว พอได้เบิ่งได้แยงเนาะ เนาะ อันยากปานใดก็อยู่กับหลวงพ่อเสือนั่นน่ะ ว้าย ยากบ่ยากก็ลองไปอยู่กับลาวเบิ่งซั่นแหล้ว เจ้าบ่ไปอยู่นำข่อย เจ้าบ่ฮู้ซื่อๆดอกแม่ เนี่ย ไปสึกแท้ล่ะ บ่อยู่หัวมันดอก บัดอยู่กับโยมกับนั่น เพิ่นคือจั่งใจดีอยู่ หลวงพ่อเสือเพิ่นสิฮ้ายปานใดเดี๋ยวนี้ ใจดีอยู่นั่นแหล้ว อันพ่อแม่ออกอะ เนี่ย พ่อแม่ออกเพิ่นยังว่าอีกอยู่ แหล้วเนาะ แม่ข่อยบ่อยู่ดอก มันสิ ข่อยยาก บ่ ข่อยเมื่อย ข่อยล้า ข่อยบ่อยู่ดอก ข่อยสิสึก มันบ่ม่วนจักหน่อยเลยติเดี๋ยวนี้ บ่ บ่อยู่ดอก บัดอยู่ นำพระครู สิสึก เพิ่นคือบ่อยากสึกเนี่ย นั่งคอมออยู่นั่น คือบ่อยากสึกจักหน่อย ก็ นั่น จั่งแล้วเหรอ เณรหมู่นี่ เณรบ่ฮู้จักหยังเนาะ บ่ฮู้จักว่าหยังดอก ก็สิ อันข่อยนี่มันใส่คักใส่แน่ โอ้ แม่ ข่อยบ่ แสดงว่า จักอยู่ดอก หมู่มานำพระครูนี่บ่ฮู้จักหยังตัวกัน เณรบ่ฮู้จักหยัง บ่ฮู้จักเจ็บ โอ้ จักปวดดอกเณรหมู่นี่ โอ้ เพิ่นใส่ไปหยังก็เฮ็ดวันเถาะหมู่เนี่ย เฮ็ดหมด ใส่อยู่ในคำสั่งเพิ่นเบิด โอ้ย เขาก็ว่ามันม่วนอยู่เท่านั้นล่ะลูกเอ้ย อย่าสะเว้าจั่งซั้นจั่งซี้เถาะ อย่าสะว่าสึกเถาะ มันบ่แม่นแนวสิสึกดอกลูก บ่มีแนวสิไป แม่ว่าแม่ สอบก็ยังบ่ทันได้สอบอยู่ แม่นของก็บวชใหม่ๆหนึ่งเนาะ สอบหยัง สอบหยังแม่ สอบนักธรรมตรีธรรมโทนี่เด้เนาะ โอ้ย เสียวฉี่หยังมาสอบแม่ หนังสือบ่ได้อ่านพอโต เฮ้ย หลวงพ่อบ่สอนติ ค่อยว่าจั่งซั้น สิสอนหยังก็มีแต่ใส่ ใส่ เสียเวลาใดมาสอน ใส่คักใส่แน่เนาะ เอา ทำวัตรแล้วเพิ่นก็บ่มีเวลาสอนติ ยามมื้อแลงนั่นน่ะ ก็บ่แล้ว เอา เพิ่นเฮ็ดหยังลูก โอ้ย จักเฮ็ดหยัง กุกกุกกัวกัวอยู่ บ่ว่าจั่งใด เสยเสยซื่อซื่อเสยเสย ก็นอนคือข่อยเนี่ยแหล้วเนาะ โอ้ บ่มีแนวสิเอาไปสอบ เดี๋ยวยังไปสอบเนาะแม่ บ่อยู่หัวมันดอก บ่จั่งใดก็บ่อยู่ บ่สอบ บ่แสบหัวมันดอก ลูกเณรเอ้ย เดี๋ยวนี้แม่กำลังสุขใจอยู่ พอปานได้ลูกบวชพระแล้ว แม่จั่งค่อยว่าสิสึกออกมาเอาเมีย คันพออายุบวชพระนั่นสึก บวชพระแล้วสึกออกมาเอาเมีย มาอยู่เฮือนเลี้ยงแม่ แม่บ่ว่าหยังดอก คือตอนนี้แม่นั่นนับมื้อแก่ซั่นเด้ลูก เอ้า จั่งใดสิว่าฮอดพระตั้งแต่เป็นเณรส่ำนี้ ข่อยก็พอแฮงแล้ว ข่อยสิตายแล้วแม่ ข่อยสิตายแล้ว ใจข่อยสิขาดแล้ว บ่อยู่หัวมันดอก สึกแท้ละ เอา สึกบ่สึกก็ฟังแม่เว้าซะก่อนลูกเอ้ย มันคือสิเป็นจั่งซั้นเนาะ เนาะ หานี่เนาะ บ่อยู่ เว้า มาสั่งสิเว้ายาก คืออยู่เป็นโยมคือเก่าแท้เนาะ ลูกนี่ก็ได้ เว้าอิหยังข่อยก็สึกคือเก่า เว้าดีบ่ดีข่อยก็สึกคือเก่า เว้ามาโลด เมื่อนั้นมารดาแก้วแนวเทวา น้ำตาหลั่งน้ำอังปานทานละลอกยั่วละนองท่วมดอกแม่มูล ในอนาคตพุ้นละหวังสิเพิ่งพิงขวัญ บัดว่าดาดลานวล สั่งสิมามองมัวแนบ ว่าสิหัวปัดได้เศร้า ว่าสิเบาปัดหนักบ่า สิทกหายังป้อน ก็เลยย้อนบ่ถือกลองเด้น้องแนบ บุญละหลอดเอ้ย ยินเสียงมุยมุยของเศร้าคำกะยามได้ลูกคำเอ้ย ใจของตนมารดาได้อิ่มบุญกะลึงลา บาดนี้คิดเห็นแผลพื้นผ้าของปุตราผู้บวชอยู่ ลูกแม่เอ้ย สูว่าโศกยิ่งร้อน พอปานคือเลิศนั่งสะปานแนบ บาดนี้ไม่คำพัน สิมาปันในตังอ้อม ความสีดำดินอาย ไปโผล่หัวที่เมืองแมว แล้วสิบินบนฟ้า ไปอาซ่อมที่ฟ้าโงละ ลูกแม่เอ้ยละ บ่สงสารลูกตน แม่ผู้เนาอยู่บ้าน ได้เที่ยวคำดอกทรงอาปา เจ้าเพียงสงสารข่อย ข่อยแฮ่งอยู่ยากคือหยังนี่ บุละหลอดเอ้ย จิตใจแม่พวมเบิกลา สร้างเสียลายเสียเสียมดับ พวมบวนเอสิมาพร้อมนับ จอยลง ซ้ำแนบเหลือเอียงดำนาไว้ ถึงเวลาสิเก็บ โอ้ย เจียว เว้าหยังก็ต้องน้ำตามาอ้างเจ้านี่ ลูกแม่เอ้ย เล่า ข้าวเหนียว ใส่ยุงฉางให้เต็มอยู่โจกก็สั่งสีแลงดอกเหี่ยวเจ้า แนบบุญหลอดเอ้ย พ่อแม่เลี้ยงลูกเต้า โพดแสนยากอานันตา ลูกคำเอ้ย ก่อนสิตาย โอ้ย ก่อนบิดาสิตายไป ได้สั่งความโนจี คอยว่าให้บุตราน้อย บวชเป็นเณรในเพียรปั๊ม ลูกแม่เอ้ย เพื่อกุศลผลกรรม สิได้นำพ่อเจ้า ได้เมือยังอยู่วิมานแนม เมื่อผู้คำข้าหลาน ได้บวชตามคำสั่งของบิดา เพียงพรรษาสิสึกมา สอบหยังบ่ทันได้ การต่อไปภายหน้า หาตำเพียรเลี้ยงพ่อแม่แนม ลูกแม่เอ้ย ความรู้มีกะไคแน่ โอ้ สิเลี้ยงชีพหมอม บ่โดนต้มดอกหลอกตุนแนม บุญหลอดเอ้ย โอ้ย หวังอนาคตพวน เจ้าอย่าห่วงแต่ทางเสียกลูกคำเอ้ย ห่วงโพด แนม ยากคือหยัง เพียกตำตาเนาะ ศึกษาธรรมต่อไปสิไกลบางนะ หนทางโยมเพิ่นมีไว้ สึกยามใดต้องได้ยามนั้น แต่หนทางธรรมเป็นหนทางที่ราบรื่น หลับหมอเขินก็บ่มีแนม ไผผู้ย่างถืกที่ ฮอดสุดที่มรรคาทางหน้า เอิ้นว่าบันเทิงที่ตาก็มากมายด้วยความรู้แนม ลูกเอ้ย อยู่ต่อไปก็นอทาว่า เพื่อเอาตนให้พ้นห่วง คำว่านากับหมู่ แม่นละตันหนูแล้วเตียละคือสิฟ้าวนับ ดอกดัวนะสึกดอกนานา ลูกข้ามาเอ้ย โอ้ย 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 นอนแดง จังสันละหลอดเอ้ย อันแม่ที่ว่าบ่อยากให้เจ้าสึกก็คืออยากให้อยู่ไปสาก่อน พอได้หยาดน้ำหาพ่อของเจ้า พอเพิ่นได้ขึ้นสู่สวรรค์ อีกอย่างหนึ่งก็ให้มันมีความรู้นี่แม่ลูกเอ้ย บวชเป็นเณรก็ให้ฮู้จักนะ บวชเป็นพระก็ให้ฮู้จักโม อันมันทันฮู้ไปว่าคำว่านะกับโมนั่นล่ะลูก ฮู้บ่ฮู้ก็ซ่าง ข่อยถอดบ่ยาก ไว้ ข่อยถอด ข่อยบ่ไปยากปานนั้น อยากได้หลายติบุญ คันอยากได้บุญเจ้าก็ฟ้าวตายติ ข่อยสิ ไว้ หยาดน้ำให้ โอ้ย ก็มาสั่งแฮงแท้น้อเนี่ยลูกนี่เนาะ จังใดจังสิมาบอกแม่ตายบ่นี่ แม่ว่าบ่ให้สึกซื่อๆก็ได้ เอ้า กับบุญสองคำกับบุญ เออ กับบุญนั่นล่ะ กับเพิ่นอยู่ได้อยู่ซุมื้อนี้ แม่ญาติแม่โยมเพิ่นอยู่เดี๋ยวนี้ ผู้ใดมีลูกมีเต้าบวช บ่ว่าสิบวชเป็นพระเป็นเณร คันบ่อ้อนบ่แอวแม่เพิ่นสึกนี่ เพิ่นก็มีความสุขได้ลูก โอ้ อันนี้มีตั้งแต่เว้าเรื่องบุญ แต่มีความสุข บัดข่อยผู้มีความทุกข์เป็นเณรมันพอตายแล้วเด้อีแม่ อ่ะ มันบ่ เดี๋ยวนี้ พอตายดอก คันมันตาย มันตายหลายแล้วแหละ คันมันตายเณรหมู่อยู่บ้านหัวสร้างตายเบิดแล้วเณรน่ะ คันบวชเณรมันตาย มันตายแล้วล่ะลูก ไป จะสมาเว้าอยู่นี่ ออกไปวัดซะไป เดี๋ยวแม่ หยัง อ้าว คันเป็นจังซี่ก็ตามใจเจ้าเด้อ เมื่อมาบอกบ่รับรู้ก็แล้วแต่ บ่เป็นหยังเด้อคุณแม่ครับ เออ ดีแล้ว เป็นหยัง ถ้าฟังข่าวโลดเด้อ เรื่องสิมีสิจาฮู้ดอกนะ เอ้า แม่นหยัง ใจเย็นๆ แม่นหยัง สิไปเฮ็ดหยัง อิหยังก็อยู่ในใจนี่ละ ว้าย อย่าสะไปหาคิดแนวบ่ดีปานนั้นเด้อ คันหมู่สิไปหาสึกบ่มีหม่องวางหม่องนำหลวงพ่อ มาหลายเทื่อแล้ว นำพระนั่นก็ได้ บ่สมได้จักเทื่อ บ่สมหวังจักเทื่อ เอา ผู้ ก็บ่ ลูกชายสิตายแล้วเนี่ย แม่บ่อยากให้สึกเนาะ แม่กำลังมีสุขใจอยู่กับลูกเณรของแม่นี่ ว่าสิสึกไปหยังเนาะ สึกมาก็ส่ำนี้ สิไปเฮ็ดการเฮ็ดงานได้ติเนาะ เอ้า บ่เป็นหยังดอก คันบอกแล้วบ่เชื่อก็แล้วไปโลดเด้อแม่เด้อ นั่น ท่านจบไปวัดจักคราวก่อน ไปลูก ออกไปอยู่วัดนำหลวงพ่อพุ้นล่ะ เพิ่นใส่หยังก็เฮ็ดไปตามเพิ่นใส่นั่นล่ะลูกเอ้ย เมื่อผู้เป็นลูกชายพูดแล้วก็รีบกลับวัด พอตกดึกในวันนั้นจึงจัดแจงหาเอาผ้าอาบน้ำ เพื่อที่จะทำการลาสึก ณ ที่ต้นโพธิ์ข้างวัด สึกแม่มันหม่องนี่ละ ขอผู้ใดก็บ่ได้ บ่มีผู้เห็นดอก เดิกๆ เนาะอีแม่เนาะ พอได้ผ้าอาบน้ำก็สิไปนี่ ต้นโพธิ์ข้างวัดนี่ละวะ หลวงพ่อก็บ่ลาหัวปอดมันดอก บ่เรียกว่าใส่ข่อยคักใส่ข่อยแน่ ข่อยก็อักด่าซะเถาะ อีแม่ก็บอกสามมื้อสี่มื้อห้ามื้อ เว้าแล้วก็บ่ได้จักเทื่อ สึกแม่มันคักๆ ล่ะ ในตอนนั้นก่อนที่จะทำพิธีการสึกจึงเผยคำเป็นคำก่อนว่า ขออภัยบ่ได้ ถ้าฟังข่อยสิว่าอีแม่ ข่อยสิขอหลวงพ่อโพธิ์ เนละ เนราชน้องเอ้ย อันต่อไฟบ่ทันไหม้ละ มากับดำพอปานทานหวานน้ำตาลมื้อน้อย สิกับปีนดอกเต้าผู้เงินนะ จังว่าผัวเอ้ย โอ้ย โอ้ย ผัวดอกกลมไก่เป็นดอกกระถินมินเดียละ ลมที่เย็นยามพันปาดสิเต้ากลายเป็นไฟอ่อนเดียละ อาพรนวมเอ้ย ที่คุ้มร่างรูรูหนาวเสียนอบอุ่นนะ เฮมันหมุนดอกพันแล้ว บ่มีแล้วผู้อยากมองนะ ยินเสียงกับแจวฮ้องอยู่เทิงงาดอกโพธิ์สี ต้นที่มันกันนาบ่ตันตายละยาวใบปะตุมตองเดียละ น้ำตาน้อง โอ้ย ดอกคำแก้ม แนมดูเดือนพอพุ่มพัว บุญหลอดเด่นพัวเลื่อนคุ้ม หรือบักหลอดปอดป่อง ในคราวนี้อังกระสันดินนะ นี่ละเด้อยำไปลาโยมแม่นั้น ลาวกะบ่เออออละ หลวงพ่อเสือกะคือกันนะ บอกว่าสึกบ่มีได้ เฮาไปลาพ่องติขันดอกไม้ ใส่วาจาดอกคุ้มครัว เมื่อหมดทางหมดประตู จังได้หวนคิดพ้อ ต่อผู้ตนอยู่รอส่วนนี่ละ ห่มจีวรแล้วก็ได้ดอกพับม่วน แผ่ผ้าอาบคันพื้นแดง แยงมาถึงตัวภูมิ จังกราบลงนอสามครั้งเดียวละ น้ำตาพัง โอ้ย โอ้ย ดอกน้องนาละ เอ้ย ว่าจาดอกบอกเล่า ว่าอาหังข้าพระเจ้า ขอคืนขวาดอกแห่งศีล พร้อมผ้าผ่อนออกทุกสิ้น ที่ทรงเพศกันเป็นติง ขอหรือเขียนหยาบมาปานบาปกรรมอย่ามาคำเดียวละ บาปที่ทำหยาบมาต้องละ ที่เกินกองพุทโธที่เหตุ เหตุที่ข้าอยู่บ่ได้ ก็คืนกองเข้าสู่จุมนะ ขอข้าไป ขอเด้อข้า ขอไปให้มุมจากภาวะนอกของสิ้นเดียวละ อย่ามีรอยดอกร้ายเขียน บาปเป็นน้อยจินหายละ โยมทั้งหลาย ายเตียวเข้า มาทำบุญดอกเลี้ยงมาม คำว่าทุกข์เดือดร้อนเด้อ อย่าพันพ่อว่าพบพัน ขอให้ทุกดอกทุกท่าน จงมากด้วยเนาะผลบุญเด้อละ เป็นพระคุณอนันตัง ที่พวกโยมได้คุณเกื้อเด้อละ ตายแล้วเมือดอกเมืองฟ้าละ นำกันกู้สุทาน พออธิษฐานเสร็จพิธีเรียบร้อย จึงค่อยเว้าดอกสังคำนะ เดือวันถึงพ่อผู้อยู่กำเนิดนะ เดือวันถึงพ่อผู้อยู่กำโลกอื่นนอกเมืองผีละ ลูกบ่ดีอย่าถือสา ขออ้างลาเนาะสินเจ้า ลูกนั้นบวชให้พอแล้ว เพียงพรรษาดอกพ้นผ่าน ขอให้ดวงวิญญาณของคุณพ่อจงรับรู้ และให้โยมพ่อนั้นจงเนายัง จั่วมีมันนะ พอแต่ว่าดอกท่อนั้นนะ เปลืองผ้าผ่อนดอกซุ่มเหลืองเนี่ย เสือกเป็นเสียงกับต่อผู้เอาผ้ากองนอกรวมไว้นะ ให้บ่เห็นนำด้วย เศรษฐีที่บ่ออกย่างละ รอให้แจ้งสว่างจังสิคืนไว้คงไปหาแก้วเนี่ยละ นี่แม่ตูนแล้วละนางนะ สาละ มึงคักบ่บัดเนี่ย ปาดทะทิโท คักบ่บัดนี่ ข้อยเช็คแล้วเด้อบัดนี่ ขออีแม่สามมื้อก็บ่ได้ ขอหลวงพ่อสามมื้อก็บ่ได้ บัดข้อยมาขอหลวงพ่อโพธิ์บ่เห็นลาวว่าจังใด โอ้ย คันฮู้จังซี่ข้อยเฮ็ดแต่โดนๆ พุ้น สึกแล้วขอเพลงจักก่อนแหน่พะนะ ขอเพลงจักเพลงแหน่ซั่นดอกเนาะ นี่ มันบ่ทันได้ได้ดอก มันบ่ทันได้กึบ ให้มันกึบซะก่อน มันจั่งสิร้องได้ ว่าทันกึบอีแม่ เอา ในตอนนี้ข้อยสึกแล้วบัดนี้ สึกกับหลวงพ่อ หลวงพ่อโพธิ์ บ่เห็นลาวว่ายาก บ่เห็นว่ายากจักหน่อย บ่เห็นว่าลาวห้าม เห็นแต่มิดซีดี สึกง่ายปานนี้ โอ้ย อยู่นี่เด้อครับเด้อ ผ้าเหลืองเด้อ อยู่นี่ละ อยู่นี่ละ คันสามเณรบุญรอดได้ลาสิกขาต่อโพธิ์แล้ว ก็ได้รอให้รุ่งสาง จึงจะเดินทางกลับบ้านของตนสืบต่อไป ก็มีนักกาละครั้งนั้น คุณโยมเอ้ย จับหัวตอนค้อนหัวบั่นหันเข้ามาคือบักปิ่น ศิลปินการเทศน์แหล่กะโยมเยี่ยงได้นั่งฟัง ติดต่อตั้งพะเดียงกันตามหน้าที่ ดีบ่ดีให้พี่น้องย่อย่องว่าเอา ตอนนี้หันมาเว้าทางหลวงพ่อเสือสิออกเอ่ย เพิ่นอาจารย์สมัย ผู้ที่รับหน้าที่นี้สิออกเอ่ยเผยวาจาต่อหมู่เจ้าพี่น้องศรัทธาเฒ่าผู้นั่งฟัง เอา บัดนี้ฟังในหน้าที่ของหลวงพ่อเสือสืบต่อไป นิมนต์ผู้ข้า แล้วบัดนี้ ก็สวมบนพดแม่นดอกแฟนเก่ารถประทังนาง คงสิจำกันคักดังแต่หลังเข้าเกียมนาง เคยได้ฟังกันเต็มเที่ยละ พวกลูกหลานยินดีได้มาเทศน์ดอกกันแกงยมมือเหียละ มาแสดงดอกเทศน์แหล่ศรัทธาเจ้าดอกนั่งฟังนะ จั่งว่าในตอนนี้ละ ว่าสมบทตามหน้าที่ ละชื่อว่าหลวงพ่อเสือ ที่ญาติโยมพี่น้องประเดืองไว้ว่าอยากฟังนาง ตัวของหลานรับหน้าที่ละ ให้ก่อนดอกซ่อนเงินละ ให้ญาติโยมพี่น้องตะฟังเรื่องว่าต่อไปเด้อน้องนะ ขอสมบัติดอกซ้ำสอนว่าบทก่อนเปล่าประการ ย้านมันขาดเนื้อเรื่อง คันสิข้ามดอกเอ้ยกายนะ ย้อนกล่าวถึงหลวงพ่อพยัคฆ์ลาย มีนามว่าหลวงตาเสือเด้อน้องนะ บ่แม่นป่าว่าหนีเมียมาบวชเรียนนกเรียนน้อยละ เป็นย้อนเมียของข้อย แล่นนำหนีตามผู้บ่าว ละเกิดมีเรื่องอืดเฉา เฮ็ดให้เจ้าจิกหัวกะเลยต้องกะใจนะ สิ้นสุดการดอกตอนอ่านเรื่องการอยู่ของเรือน โอ้ย บวชตำเพียรภาวนา มอบกายถวายลางนะ ศาสเนอุรัง ตัตตะวา บางย่อยกกะยกไว้ในควงตำพุทธันสาละ เกิดชาตินี้ถึงชาติหน้าสิบ่สิกบ่ยองเอ พิบาดอกหากินยมมือนาง ตำเป้าบ่ตันเสียนสิขออยู่ไปจนตาย แสนสำบายก็เอาเรือบาดเมื่อเอาดอกตัดได้ละ ตอนนี้อาศัยสามเณรน้อยเพียงองค์เดียวก็ของขอนะ คือเณรหลอดปอดปอง ผู้ได้ห้องดาประจำเด่นน้องนาง มื้อนี้การล่วงลามแจ้งหงไก่มงง่าย จากว่าจัวไปทางใดบ่รู้ มือนอตักน้ำนะ กวาดอารามจัดหมองฉันอาหารดอกคือว่า ตัวกุฏิศาลา โอ้ย คอยตาใดกะมิดจ่อยจักไปแท้ดอกแห่งใดเด่นน้องนาง โอ้ย ว่าแม่นไปตักน้ำตามน้ำซองกะบ่เห็นอยู่เมือง โอ้ย ละ โอ้ ว่าเนียนเอ้ยเนียน โอ้ย มาสั่งตำดอกเว้นแถมนาง หารอกแก่รอกข้าง ข้างอารามดอกกำไฟ หัวระแนงแห่งตาย บ่เจอพ่อดอกแนวนี้ว่าอยู่ไสนะ ย่างเข้าไป ว้าย มาเลาะเบิ่งกันนะ เลาะกกโพมันสิเป็นจั่งใด หลอด นี่หลอด ยังขวกขักขวกขัก เจ้าว่าหั่นนี่มันเสียงกับแก่ว่ะ โอ้ย ย่างเข้าไปใกล้ๆ อันนะ ไปลอดตายต่อผู้ใหญ่แล้วมองเมียงนะ เห็นแต่กองผ้าเหลืองมาสั่งเป็นแต่เว้ยว่านะ ไม่ ผ้าเหลืองผู้ใดมากองอยู่นี่ ฮะเนี่ย ตาย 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 มันแม่นของเน้นหลอดที่ฮะเนี่ย มันไปใส่อาบน้ำที่ใดนอ อ้าว แล้วบัดนี้ล่ะ นี่มันเพียพื้นผ้าของบักจัวกะบุญหลอด หรือเน้นหลอดปอดปองเจ้าของนั่นดอกอยู่ใส่เด่นน้องนะ มันละสึกกับต่อไม้ อย่างแนวเนี้ยบ่แปรผ้าเด่นน้องนะ มันเคยขอกะลาสึก แต่ว่าโดนดอกก้อยหายละ ตายเงาตาย โอ้ย หลวงพ่อเฒ่านะ เนียนเอ้ยเนียนแห่งหายาก ปาดมาสึกดอกนี้จาก ตายละเด้อป้าเฒ่า สิได้ตักฮอดน้ำสวรรค์ โอม นายมนุษย์ เด้อ โอ้ย จักว่าผ้าผู้ใดดอกกองอยู่เนี่ย เป็นสีสงสัยอยู่ อยู่วัดข่อยก็มี ข่อยกับเณร รวมแล้วก็เป็นสององค์พอดี พอได้เว้าได้จา แต่ว่าตื่นขึ้นมามื้อวานลาวก็เว้าส่งแปลกๆ อยู่ดอก ว่าอยากสึกพะนะ สิมาลาข่อย ว้าย สึกจั่งใด สึกไปข่อยสิใช้ผู้ใด ผู้ใดสิมาบีบขา มาเหยียบขา มาตักน้ำตุ้งบาตรให้ข่อย ข่อยก็เลยว่าจั่งซี้ เอ้า ตื่นขึ้นมามื้อนี้จักว่าลาวไปทางใดดอก มื้อนี้ก็เป็นแปลกประหลาดหลายต่างอยู่ มันต่อไปคุณโยม เอ้า จั่งบ่เห็นมากวดกุฏิจักเทื่อ บาตรก็บ่ลง เอิ้นหาก็บ่ปาก เอิ้นจั่งใดก็บ่เว้า แต่เก่าก็ครับผม ครับผมอยู่ซั่นเด้ ย่างหาเบิ่งกันนะ ว้าย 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 ผ้าผู้ใดสิมาเป็นด่างๆ เนี่ย แม่นเขียนไว้เนี่ย คือจั่งว่า I love you I love you พะนะ เขียนไว้ปาดสบงก็ได้ เณรหลอดจน เณรสมัยซุมื้อมันทันสมัยแต่อีแม่ เก่งคอม เก่งไวไฟ เก่งเฟซ เก่งฮอดภาษาฝรั่งซะเด้ เอ้า ตาย เนี่ย สงสัยคักๆ นี่มันแพรผืนผ้าของบักจัวบุญหลอดตัวเนี่ย แต่ว่าตัวนั้นจักว่าไปอยู่ไสน้อ เฮ็ดจั่งใด แม่นจั่งใด กกโพกกนี่ มันต้องเอาผ้ามาไว้นี่ มันลักสิกคักๆ เด้เนี่ย ข่อยว่าน่ะ ปัดโธ่ เป็นจั่งซี้มันบ่แล้ว ต้องเข้าไปหาแม่ใหญ่เงินซะก่อน หัดเทื่อลาวเข้าไปในบ้าน สิเข้าไปถามแม่ใหญ่เงินเบิ่ง หัดเทื่อลาวฮู้ซั่นเด้ ในตอนนั้นคุณโยม เมื่อหลวงพ่อเสือบ่นแล้ว จึงรีบตรงแนวไปสู่บ้านของสามเณรบุญหลอด พอไปถึงจึงเรียกโยมของแม่เณรขึ้นไปว่า แม่ใหญ่บัวเงินเอ้ย แม่ใหญ่บัวเงินแม่นอยู่บ้านอยู่ซองบ่เดี๋ยวนี้ โอ้ย อยู่อยู่ดอกเจ้าข้า นั่น อ้าว ไปจั่งใดมาจั่งใดแต่เช้าแท้น้อ หลวงพ่อเอ้ย ระฆังก็คือบ่ทันได้ตี ทำท่าแซว คันว่ามาคุมบาตรก็คือบ่เห็นบาตรซั่นดอก แม่นไปจั่งใดแต่เช้าแต่เสี้ยวแท้เจ้าข้า เฒ่าแม่บัวเงิน จ้า เว้าม่วนแท้ เจริญพรเด้อแม่ออก ข้อยสิถามอันหนึ่งอันน้อซั่นดอก เอ้า ถามหยังน้อหลวงพ่อเอ้ย อันนั้นแม่นเจ้าเป็นหมั้ยมาจักปีแล้วซั่น เว้ย มาสั่งถามแนวนี้แท้เนาะ บัดนี้หลวงพ่อนี่ก็ได้เนาะ ก็ถามจั่งซี้ล่ะ เป็นหมั้ยมาจักปีแล้ว โอ้ เป็นหมั้ยมาตั้งแต่พุ้นล่ะ แต่บุญหลอดเป็นเด็กน้อยพุ้นล่ะ จนว่าเฒ่าปานนี้ก็อยู่ประมาณ 18 19 ปีนี่ล่ะ ว้าย เป็นหยังจั่งเป็นหมั้ยก่อนล่ะ เอ้า เอากับผัวตายซั่นตั๊วเนาะ หลวงพ่อก็สร้างหาเว้าหาถามเนาะ คันผัวตายแล้วเป็นหมั้ยโลดติเดี๋ยวนี้ แม่น เอา อย่าสะเว้าจั่งซั่นจั่งซี้เถาะเนาะ เฒ่าแม่บัวเงิน ว่า บ่อยากได้ไม้ตีซั่นติ แม่นหยังเกาะ คือเว้าค่อยแท้ บ่อยากได้ไม้ตีซั่นติ โอ้ย หลวงพ่อก็ได้เนาะ สร้างมาหาถามแนวบ่แม่นจั่งซี้แท้เนาะ ผู้ข้าน่ะบ่ทันคิดทันหยังจักหน่อยดอก คันคิดว่าสิมาถามว่าบ่อยากได้ไม้ติว่าซั่น น่ะ อันผู้ข้าบ่ทันได้คิดดอกหลวงพ่อเอ้ย บ่ทันได้คิดดอก แม่น ก็ยังคิดนำลูก คิดนำผู้เพิ่นตายไป ยังบ่ทันได้เฮ็ดบุญอยู่ซั่นดอก โอ้ คิดนำผู้ตายไป จ้า โอ้ อันมีธุระแนวใดวันเถาะ เดี๋ยวนี้เข้ามาแต่เช้าแต่เสี้ยวจั่งซี้ เอา คันจั่งซั่นข้อยสิเว้าเป็นหลักเป็นการซั่นเด้ ว่า คือเข้ามามื้อนี้บ่มีอื่นอือดอก แม่ใหญ่บัวเงินเอ้ย ว่าจั่งใด อาตมาเข้ามามื้อนี้สิมาถามหาสามเณรหลอดซั่นดอก เห็นบ่ซั่นเด้ เอ้า สามเณรจั่งใดหลวงพ่อเอ้ย มื้อวานตอนแลงก็เข้ามาหาผู้ข้าอยู่ นั่น มาก็มาขอสึกขอหยังเนี่ย ว่าขอสึกซะแม่ มันยากโพดว่าซั่น จักว่ายากอีหยังดอก ผู้ข้าล่ะบ่เห็นว่ามันยากจักหน่อย แต่ซุมื้อซุวันคือจั่งไปลงบาตรตีระฆัง แต่มื้อนี้บ่เห็นก็เลยเข้ามาก่อนสิไปบิณฑบาตซั่นดอก โอ้ มื้อนี้บ่เห็นเณรอยู่วัด บ่เห็น ซั่น ก็เลยเข้ามาถามแม่ออกอยู่ในบ้าน แม่ของเณรอยู่ในบ้าน บ่เห็นเข้ามาทางนี้บ่ แต่ลาวเป็นไข้เป็นวินเข้ามาหาเจ้าก็เลยเข้ามาถามซั่นเด้ เออ เข้ามาถามก็ดีแล้วล่ะหลวงพ่อเอ้ย แต่ว่าไล่ออกไปตั้งแต่มื้อวานนี้ แต่ว่ามื้อเช้านี้บ่ทันได้เห็นเข้ามา บ่เห็นดอกว่าติ แม่น จักว่าไปจั่งใดมาจั่งใดดอก ก็ได้ยินแต่ว่าอยากสึก อยากสึกนั่นล่ะ ก็ว่าจั่งซั่นล่ะ มื้อวานก็ขอข้อยคือกัน ขอมาสองสามมื้อข้อยก็ให้ลาว เอาจั่งซี้ ขอฝากไว้แหน่เด้อ ว่า ถ้าเทื่อลาวมาก็บอกลาวออกไปวัดแหน่ เออ ถ้าเห็นผู้ข้าสิบอกออกไปดอกหลวงพ่อเอ้ย เอา มันก็สิสวยแล้ว จั่งซั้นอาตมาก็สิออกไปวัดก่อนเด้อ แม่ออกเด้อ เออ เอานิมนต์ผู้ข้าออกไปวัดซะ ถ้าเณรมาก็สิบอกออกไปหาดอก มาสร้างว่าแท้น้อแม่ออกเอ้ย บาดนี้น้อข้อยแฮ่งตาสะเม็นอยู่ตั้งแต่เช้าๆ นี่ เออ บ่แม่นสิไปลักสิกนำตอไม้ซะใดน้อหานี่น้อ เขาจะมาเงิดมาง้อลูกข้อยแท้น้อบาดนี้ โอ้ย แฮ่งแต่อยู่ไป แฮ่งแต่ยาก แฮ่งแต่นั้นไปหน้าลูกก็ได้ จักว่าจั่งใด แฮ่งใจบ่ดีอยู่มื้อนี้ อ้าว แจ้งมาแน่แล้วอีแม่บัดนี้ บ่ได้ดอก ข้อยไปก่อน ข้อยสิไปหาแม่ ข้อยสิแก้จักบั้งซะก่อนเถาะเว้ยเนาะ มันค่อยสิใจใหญ่เด้อีแม่เนาะ โอ้ย เอา ลองมึงจักหน่อยซะก่อนเถาะ มึงจักหน่อย โก้งเดียวนึงดอกอีแม่ คือเก่าอยู่ ได้คักนะ เออ เออ มันได้เอ็มร้อยตบจักขวดมันดีวะ มา เข้าท่าอยู่รสชาติเก่า เอา มาฮอดเฮือนแล้ว อีแม่คือส่งกุกกุกกัวกัวบัดนี้ กุ๊กกุ๊ก แม่ครับ สวัสดีครับ แม่ที่เคารพครับ ไว้ สวัสดีครับ ครับ ครับ สวัสดีครับ มันคือเล่นพันมาจากสั่นเนาะ บัดนี้ ว้าย หามาให้ฮ้องแฮงแท้ดอกบัด ครับ เจ้าได้ เจ้าไปนุ่งผ้าขาวมาจังซี่ ผ้าเหลืองไปใส่ลูก นี่ ผ้าขาวติ ผ้าขาวตัวนั้น แล้วยามมื้อคืนบ่เห็นหุงนะ จะว่าขาว จะว่าแดง ว่าแม่นผ้าขนหนูแม่นติแม่ ปัดโธ่ มาสร้างเฮ็ดไปทั่วทีปทั่วแดนแท้เนาะบัดนี้เนาะ อันไป เอาผ้าเหลืองมา นุ่งผ้าเหลืองมา เพิ่นสิอยากอายคน ไป ผ้าเหลืองจังใด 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 ก็ยังว่าสึกแล้ว สึกแล้ว สึกแล้ว ก็ยังว่าเนาะ สึกอยู่ไสจังค่อยว่าจังซั่นลูก หึ สึกอยู่ไสพะนะ สึกอยู่ไส หลวงพ่อเสือเขามาถามหาอยู่วังหันหนึ่ง จังใดสิว่าสึกเดี๋ยวเนี้ย โอ้ย ผู้ใดสึกให้ หลวงพ่อโพ ฮะ หลวงพ่อโพ เอาหลวงพ่อโพอยู่ไสอยู่แถวนี่ คือบ่มีหลวงพ่อโพจักเทื่อ เอ้ย ใจแม่นปึกเนาะเจ้านี่ ก็ยังว่าสึกนำหลวงพ่อโพนำต้นโพนั่นแหม นั่นละ โอ้ย พูดเว้าง่ายคักซะ ฮอดก็บ่ห้ามไปพ่อคำอีแม่เอ้ย บ่ห้ามจักคำเลย โอ้ย ดี บ่ห้ามแล้วเนาะ ไปสึกต่อโพ แม่นแล้ว อันอยู่ข้างหัวแดนแม่นี่นะ นั่นละ สิหากินใกล้ๆ นี่แล้ว บ่กินไกลดอก แต่น้อหลอดเอ้ย หลอด บ่ย้านแม่อยากอายติลูก เอ้า ไป ฟ้าวไปเอาผ้ามาห่มขึ้น มันสิสวยกว่านี้ คนสิเห็นหลายลูก นี่ สิไปนุ่งจังใด สิไปจังใด โชคดีจังหนีจากผ้าเหลืองมาเนี่ย หาเสื้อหาผ้ามา ข่อยนุ่งบ่หยังแม่เดี๋ยวนี้ ส่งข่อยอยู่ไสมา ข่อยนุ่งแม่ ข่อยสึกเลยเด้อเดี๋ยวนี้ สึกก็สึกนำหลวงพ่อเนี่ย ก็บ่ว่าดอก คันสิห้ามบ่ฟังก็ได้เนาะ เอ้า เป็นหยังกันให้หลวงพ่อสึกให้น่ะ ว้าย ให้ตัวบ่ได้วางมวยกับหลวงพ่อ เอ้า คือว่าจังซั่นลูก ข่อยไปขอดีๆ ลาวเตะขันดอกไม้ข่อยพุ้นน่ะ ปาดโธ่ เอา ลาวเป็นปานนั้นติเดี๋ยวนี้ บ่ว่าแต่ปานนั้นแหล้ว เจ้าบ่ฮู้นำ บ่อยู่นำข่อย เจ้าบ่ฮู้ซื่อๆ เด้ โอ้ย คันว่าเพิ่นให้ก็เพิ่นบ่ฮอดสิปานนั้นดอกติ เพิ่นก็สิสึกให้อยู่ดอกติเนาะ คันว่าก็ได้ บ่ สึกมาแล้วสิไปเฮ็ดอิหยังอยู่หยังกินเนาะ บาดเนี่ยหลอดเอ้ย สึกมาแล้วมันก็สิไปยาก เดี๋ยวข่อยสึกก็บ่แม่นว่าสึกมาซื่อๆ เด้แหม ข่อยจะไปเรียนหนังสือให้เจ้าพุ้นเด้อ เดี๋ยวนี้ บ่แม่นสึกมาซื่อๆ เด้ เมื่อนานมารดาไทย หัวใจกวยอยู่คืออัว ว่าแม่นบุญสินำสู่ พาดแม่นบาปมาแล่นข้าม ละกำเศร้าดอกมลามอง บ่อยากฮ้องก็ได้ฮ้อง ย้อนตกป่องจนขาเจ็บ สิไปตำเสาเฮือน ลมปั่นหัวก็ลงพื้น เกินลงโพ ส่วนความแค้นละ จุกทนแทบมอย สิมาโศกมาเศร้าหยัง ข่อยสึกแล้วส่งมาข่อยนุ่งเพียหม่องมันสิดีแหม ลูกแม่เอ้ย แม่หวังเพิ่งหวังเอง แม่หวัง อิงบ่ได้ พ้องทำให้อังละทม เอาลำดีลำได้ บุญรอดเอ้ย ตอนนี้ไป แม่คงได้ดอกยาง คุ้มปานคนแก่ที่หลังคนนับ คนละสิเซวเซวโทษว่าลูกศิษย์ โอ้ย กับต่อใหม่ สิกับหยังก็สิเป็นหยัง บุญรอดเอ้ย ไกลกลับมายังไกลนา เสียอายมากเอ้ย ตั้งอายโอ้ย ไกล สิไปหาอายหยัง ภาษามันเป็นไก่เป็นหมา ลูกแม่เอ้ย จักบาปแม่แต่ปางใด จักเกิดเหตุอาเพศหลาย ลูกชายน้อยเฮ็ดให้เสีย เกินบ่ไป อย่าให้ว่าเด้ อย่าให้ว่าเด้ กะเดี ย แล้วก็แล้วเท่านั้นตัว ปากแม่บ่กินเปรียกลูกกำเอ้ย เด้อ เอกาพางบ่กินเกลือ แม่นเว้าอันใดบ่สมแม่ บุญรอดเอ้ย แม่ว่ายามมื้อแลง ลูกว่ายามมื้อเช้า แม่เจ้าว่าต้องโต ลูกเจ้าว่าจีโอ้ย โอ้ย โอ้ย แม่ว่านัวแซ่บเล่น แต่ตนเจ้านั้นว่านะ มีแต่คนเด้อสิเว้าเพื่อนละขุดคนเก่าวงก่อ พ่อของโตผู้ตายไปกะสิบ่สุขกะนำย้อน นะ คงสิเอแต่หนอ่อนละดวงวิญญาณปานไป ลูกแม่เอ้ย ขอจักอีกกะหนึ่งปี เจ้ากะอยู่เด้อบ่ได้ แม่ขอแล้วกะต่อขอนะ เกิดชาติเดียวซากได้พ่อ เลือกถูกลูกถือคอด้วยแพ้เหลืองนะ บาดสิกมาเป็นเสียง ได้กล่าวลากับต่อไม้นะ ลามาเสียใจแต่น้อแล้ว แล้วปันตนเอ้ย เลียนเขาโอ้ย ไป ลูกแม่เอ้ย น่าสิบินพันป่า ผัดมากลัวไปที่ดินนะ เอาลูกแม่เอ้ย เดี๋ยวนี้แม่สูญเสียทุกสิ่งอย่างได้ลุงหมด เศร้าสลดลาตุดละพวงละมือสิเป็นบ้านะ หยาดน้ำตาบ่เหือดแห้ง ปานคนลิ้นดอกหำหัว อดสายากน้ำครอบครัว บ่เกี่ยวถึงลูกแก้ว แม่แพงไว้ถ้าเพื่องบุญนะ บุญหลอดเอ้ย หวังอนาคตพ้น บัดมวยมาดับสังขารละ ศิลาไว้ปราณ โอ้ย สิ้นชีวาไว้ปราณ ขึ้นสู่บนสวรรค์ปามนะ ปรารถนาบ่สมแห่ง ส่ำเครือแตงที่เขียวเหี่ยว แม่โยมาเอ้ย มีลูกชายคนเดียว ขอสมบูรณ์บ่ได้ พออยากให้นะ วาละยาวะโต โอ้ย โอ้ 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 อกเลียใจให้ลูกแฮงแท้น้อ น้ออีแม่เอ้ย คันว่าห้ามบ่อย่าด่าบ่ฟังก็ไปสึกนำหลวงพ่อองค์ใดก็ได้ดอกเนาะ คันหลวงพ่อเสือบ่สึกให้ก็ได้ เจ้าคณะตำบลบ้านดู่เพิ่นก็สิสึกให้อยู่นะ คันแม่นไปก็ได้เนาะ ก็เจ้าว่ามันเป็นจั่งใดล่ะลูกนี่ก็ได้ เอาไปเอามาก็เลยบอกบ่ฟังคือเก่า หลอด มาเซ็งเด้ เซ็งผู้เฒ่าจ่ม สึกแล้วก็แล้วเท่านั้นตั๊ว สิไปจ่มหยังก็ได้ เซ็ง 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 สิมาเซ็งเฮ็ดหยังได้ล่ะ ก็เฮ็ดเอง เฮ็ดเอง สิมาเซ็งจั่งใด แทนที่สิไปหาสึกหม่องมันเป็นตามฮีตตามคองแน่ลูกเอ้ย คันว่าส่ง สิส่งไปเรียนก็สิบ่มันล่อให้แม่เสียเงินซื่อๆ นั่นติเดี๋ยวเนี้ย อันเดี๋ยวนี้นั่นแม่นั่นบ่อยากส่งหมู่เจ้าไปเรียนดอก เพราะว่าส่งไปเรียนมันไกลหูไกลตา คิดว่าสิไปเรียนว่าซั่นเถาะ ข้อยสึกมาบ่แม่นว่าสิสึกมาเตะเล่นหาเที่ยวเล่นเด้แม่ ข้อยสึกมาข้อยจะไปเรียนหนังสือ เอ้า สิไปเรียนไสหนังสือจั่งค่อยว่าจั่งซั่น ให้แม่ถามก่อนเนี่ย คันว่าสิไปเรียนหนังสือเนี่ย นี่ อุดมอักษรนี่ใกล้ๆ นี่ก็มี โอ้ย อุดมอักษรพะนะอีแม่เอ้ย ผู้สาวแฮงหลายหลาย อุดมอักษรเนี่ย เฮ็ดจั่งใดมันสิเรียนจบพะเนี่ย ไปอุดม ก็ตอนเขาเรียนหนังสือเขาบ่คุยดอก เขาเว้าเล่นกันทำแบบเป็นหมู่เป็นพวกเท่านั้นล่ะแม่ เจ้าอย่าคิดไปหลายหลายเถาะ แม่น คันมันเว้าเล่นว่าเป็นหมู่เป็นพวก แม่ก็บ่ว่าหยังดอก บัดนี้ให้ข้อยถามแหน่แม่ ถามหยัง เจ้าอยากให้ข้อยเป็นหยัง เอา หาข้อยเรียนหนังสือมาเนี่ย โอ้ ปาดโธ่ สิมีความจิต มีอันตั้งจิตตั้งใจ หรือว่าสิตั้งจิตตั้งใจเรียนให้แม่ให้ได้วันเถาะ ก็เรียนได้แล้วเนาะ ตั้งจิตตั้งใจพอแฮงแล้วเนาะ มันบ่คือเก่าเด้หลอดผู้เนี่ย เสี้ยงหลอดเด้เดี๋ยวนี้ เสี้ยงหลอด โอ้ คันว่าสิไปเรียนหนังสือ แม่นล่ะ เดี๋ยวถามแม่แล้ว แม่บ่ทันได้ตอบนะ ให้แม่ถามก่อนเนี่ย ว่าจั่งใดแม่ ถาม อันจบ ป.6 ออกมาเนี่ย ก่อนสิได้ไปบวชเนี่ย สอบได้ที่เท่าใด ให้แม่ถามก่อน บ่อยากเว้าแม่เอ้ย เรื่องที่นี่บ่อยากเว้า เท่าใด ที่หนึ่ง ที่หนึ่ง เอ้ย ปาดโธ่ ได้ปานนั้นอยู่บ่ ได้ปานนั้นล่ะแม่เอ้ย โอ้ ได้ที่หนึ่งอยู่ ข้อยสิบอกให้ฟังอีแม่ โรงเรียน ว่ามา โรงเรียนนั่น อยู่ในห้องนั่น บ่มีผู้ใดเรียนท่อข้อยจักคน เอ้า คือว่าจั่งซั่น สมาสิขยันลื่นเขาแท้ ข้อยสอบยามใดได้ที่หนึ่งยามนั้น เพราะห้องนั้นมีข้อยผู้เดียว คักบ่แม่ โอ้ย ข้อยละว่าแม่นอีหยัง เจ้าว่าเจ้าข้อยสิได้เป็นหยัง เอ้า เจ้าว่าเจ้ามักแนวใด ข้อยละว่าแม่นหลายคนกะดอกกะเดี้ย ห้องนั้นมีนักเรียน ป.6 ผู้เดียว มีตั้งแต่หลอดผู้เดียวเนี่ย แม่นล่ะแม่ มีผู้เดียวสอบได้ที่หนึ่งเลยแม่ บ่แสดงว่าเณรบ้านหัวสร้างก็บ่สอบได้ท่อตัวคัน ว้าย อันนี้บ่ทันติดฝุ่นข้อย โอ้ยเนาะ เป็นตาส่งมันเรียนอยู่ขนาดว่าสอบได้ที่หนึ่งก็ได้เนาะ มื้อนี้ตัวเนี่ย บ่มาบอกแม่ว่า แม่ แม่ข้อยสอบปีนี้เกือบได้ว่า มันสิแม่นแนวนี้ติล่ะเนาะ เอ้า แม่นได้แม่ ถ้าถามแม่มา แม่สิตอบว่าแม่ก็มักทางครูนี่แหล้ว โอ้ย มักทางครู เออ แม่มักทางครู ได้เลย ได้เลย ผมสิตั้งใจเรียนทางครูให้ คันว่าส่งไปทางเณรแล้วก็บ่แล้ว ส่งไปเรียนหนังสือเบิ่งอีกจักเที่ยว เบิ่งกันให้แม่เอ้ย มันสิเป็นคือบ่ลูกข่อยเนี่ย เอ้า ฮะ คือบ่คือก็ถามเบิ่งโลดแม่ ผมบอกคำใดเป็นคำนั้นล่ะ รับรองเสียโลดหลอด โอ้ หลอดแท้ก็แน่นอน หลอดของแท้ล่ะแม่ แม่นบ่ ลูกแม่บัวเงิน ย้านแต่แม่นี่แหละหลอดลงนำซื่อลูก อีแม่ เว้าคือเนาะ จักละ บ่เสียใจลูกแม่ปานใดละ คันว่าสิไปสอบหรือว่าไปเรียนเป็นครูแม่ก็บ่ว่าหยังดอก ว่า หลอด แต่ เอ้ย ว่าแต่เด้แม่ ว่าแต่เจ้ามีเงินหลายปานใดสิส่งข้อยเรียน เอ้า ก็สิมีตามมีตามเกิดนี่ล่ะ พอส่งแม่ก็สิส่งนี่ล่ะ ได้ส่ำใดแม่ก็สิส่งไปส่ำนั่นล่ะ เรียนสูงมันแพงเด้แม่ เจ้าสู้ไหวอยู่บ่ เอ้า คันว่าสิตั้งใจเรียนนี่แม่ คันว่าสิเอาเป็นครูอีหลีแม่ก็สิส่งได้ตัวภาษาลูกผู้เดียวซื่อๆ นั่น ตั้งแต่เลี้ยงมาก็ยังเลี้ยงมาพอแฮงเพียงสิส่งบ่ได้ ครับ ครับ ผมตั้งใจเรียนแท้ก็แน่นอนล่ะแม่ นา ก็มีอยู่ตั้งตัวสองท่งอยู่ตัวท่งละ 10 ไร่นี่ น่ะ พอสิส่งแล้วอยู่ตัว โอ้ สบายเลยแม่ จบแน่นอนแท้ 100 เปอร์เซ็นต์ ได้แท้ ครูได้แท้ เอา สัญญากับแม่บ่ว่าสิเรียนให้แม่ให้ได้ ก็เรียนให้ได้สัญญา เออ สัญญาเนาะ อย่าเป็นสายัณเด้อ แม่น บ่เป็นสายัณ ลูกแม่บัวเงินเว้าคำใดเป็นคำนั้น อันเรื่องผ่านมาเหยียบใส่น้ำย่ำใส่ตมไปแม่อย่าเว้าขึ้นมา เอา แม่บ่เว้าดอก แม่อยากอายคน เนาะ ไปหานุ่งเสื้อใหม่ใส่ใหม่ซะไปนั่น จะสมานุ่งผ้าลายจุนี่ มันเป็นหูบสีส่วงๆ นี่เหรอแม่ โอ้ ปานนี้ยังค่อยสิส่วงติ ว่า อ้าว คันว่าจั่งซั่นแม่ก็สิส่งเจ้าเรียนอยู่ดอกหลอดเอ้ย แต่ว่าตั้งใจเรียนให้แม่ให้มันได้เด้อลูกหลานเด้อ ครับผม ครับ ครับ ผมสิตั้งใจเรียนบักคักเลยแม่ เมื่อผู้เป็นมารดาได้พลาดหวังกับกองบุญ จึงมาหันมาพึ่งกับกองทุน หวังคุณกับบุตรเพื่อให้เรียนจบมาจะได้ทำงาน พอจะถึงปีการศึกษาใหม่ จึงได้นำลูกชายของตนไปฝากเข้าโรงเรียนแห่งหนึ่งในจังหวัด ก็มีกาละครั้งนั้น เอาบัดนี้หันมาเว้านำทางสาวประกามาอีกจักนาทีเด้อคุณโยมเด้อ ท่านอาจารย์สมัยผู้ที่เพิ่นรับไปสิไขข้อสู่โยม เอานิมนต์ผู้ข้า เอา บัดนี้รับหน้าที่ที่สอง เป็นหน้าที่สาวนักเรียน จักสิตำต่อหรือบ่ตำต่อดอก แต่ฟังเอาเด้อโยมแม่เด้อ แล้วบัดนี้ อาลังขอสวมบทกำหนดเรื่อง เอ้ย สำเนียงเอกหน้าที่รอกแม่ยุง จานต้องเพียรพอกะวิให้สวมบทดอก ขีบร้องผู้สาวน้อยว่าไทยนั้น เพื่อมาดเรื่องนี้ไงแน่นบทจำแก่นนักเรียนเยียง เที่ยวส่งเสียงนักเรียนสายตัวไปบ่เคยย่าน ผิดตัดอันหรือเว้าห้ามปานเอาไปเข้าลำลวก ฝากผู้พวกสิเยาะเย้ยบ่เคยแล้วเรื่องสิอายเด่นน้อง ทุกสมัยเพิ่นว่าไว้ศิษย์บ่ค่อยดอกเก่งกลัว หนูบ่กลัวคุณแมว ว่าซ้ำต้มกับเจอเนี่ย ไผเคยดูดอกทีวีกะสิพอเห็นหัวแมวกับหนูนั้นกันเคียง ตามบทบาทการแสดง แมวนั้นเสียเปรียบเรื่อย ถืกหมูน้อยว่าเล่นงาน โอ้ แมวนั้นเปรียบสองตาน พ่อกับแม่ผู้ยิ่งภาค ฝากให้สอนจนเวียน ลูกบ่กลัวว่าเก่งย่านนั้น เว้าให้ฟังแต่เพียงนั้นละ สมมุตินำตามบทบาทละ พระกามาศเป็นชื่อข่อย ผู้สาวน้อยว่านักเรียน เป็นผู้หญิงที่คบเพื่อน โดยเฉพาะนักเรียนชาย ไปเงินหลายกระเป๋าหนักกะมักมันคนนั้นนะ เดี๋ยวนี้ใจไม้มัน โอ้ พวกสัมพันธ์ พี่บุญรอด เป็นชายยอดสปอร์ต เยี่ยงเงินใส่บ่ที่แพงนะ ผ่านมาแล้วสองเรื่อง ตั้งแต่คบกะหมายมากเด่นน้องนะ จนรู้จักใจกันบ่ห่วงเฮือนในบางครั้งนะ เข้าโรงหนังบ้านเรา เข้าดนตรี โอ้ย ดอกแสงส่องนะ โอ้ย ฟังเต้นลำดิดสะกดจอมสาบ่ลื่นชันนะ นี่ละแม่จุมเอิง โอ้ย เว้าให้ฟังดอกสำนานละ บ่ได้หวานเก่งกลัวเด่นน้องนะ มัวสู่อันสู่แนว เพราะว่ามีดอกแฟนเลี้ยงนะ อยู่ในเมืองสนุกเล่นนะ ครูตักเตือน โอ้ บ่ต่างต้องนะ โอ้ย ในตอนนี้นะ เดี๋ยวนี้ต้องฉันนอนับ มือป้องขึ้นหน้า ย้อนเลิงลาบ่ได้คุ้มนาง เมื่อเกิดความกาดกวม จึงรีบเอ่ยปรึกษาแฟนนะ แสนอยากอายฝูงชน เทวดาเปิ้นไขนำนะ เข้ากับคำโบราณเว้า ไขจา โอ้ย สิปองนะ โอ้ย กาแต่เกียละมามมาม ฮอดบ่กำเบิ่ง ท้องได้ลงห้องว่าเมื่อลุนนะ ในเมื่อเกิดเรื่องวอนจะต้องเพิ่งคนรัก อดใจปรากปาดเดียวเดียว เรื่องราวกำลังเข้มนะ เตรียมใจลงลุยแล้ว ประกานางสิเว้าต่อ ขอหยุดก่อนนะ เสียเทียมปรึกษาพี่เบิ่งก่อนนา เวลาน้อยละ บ่ว่าหลายนั่นละนะ สาธุโยม เดิม ไอ้หลอด ไอ้หลอดเอ้ย โอ้ย เดี๋ยวนี้ท้องปากกาสมานับมื้อใหญ่นับมื้อป่องขึ้นไปหน้าแต่ละไอ้หลอด เป็นหยังพี่ก็คือจั่งบ่เบิ่งบ่แล เฝ้าหาทางซอยแท้แหมไอ้หลอด เฝ้าหาทางซอยข่อยแท้แหม แน่ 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 แม่นหยังก่อน้องล่ะ เอ้ย อีแม่น ให้หมดโลดเปียงนะ มันสิไปยากท่อนหนึ่ง ขี้คร้านย่างไหลหม่องตัวเนาะ อีหลีล่ะ ไอ้หลอด เนาะ อันแม่นหยังก็ผักกาล่ะ นั่น เจ้าเป็นหยังคือบ่เบิ่งบ่แลน้องแน่ไอ้หลอด นี่ ฮู้จักบ่เนี่ย ฮู้จักบ่เนี่ย เนี่ย ไส เนี่ย นี่หยัง เอาแม่นเจ้าลงพุงบ่แม่นติ บ้าติ ลงพุงจั่งใด เจ้าท้องติเดี๋ยวนี้ มีท้อง ข่อยประจำเดือนมา 3-4 เดือนแล้ว เอามาบอกไปทั่วแต่ท้องจั่งใดบ่กินยาติ กินยามันก็เบิดตัว ข่อยไปกินพุ้นน่ะ ข่อยนับไปนับมาก็หลงสน ข่อยคาแต่เมาก็ไปกินเม็ดสุดท้าย มันแม่นบ่ แม่นของทางนี้บ่น้อนี่น้อ ฮะ พี่บ้าติ อยู่ไกลปานนี้ลองเบิ่งซะแล้วถือกระโถนข่อยซะ ว้า วิมาเว้าไปทั่วแต่ก็ว่ากินยาบ่ได้กินยาติซั่นน่ะ ข่อยมีผู้สาว บ่ได้กินแล้ว เดี๋ยวนี้ท้องปากกาสมาไข้ขึ้นไข้ขึ้นเนี่ย เจ้าหาวิธีแก้ซะแหมไอ้หลอด เอ้ มาเว้าไปทั่วแต่แก้จั่งใดฮะเนี่ย เฮ็ดจั่งใดก็ของอยู่ตั้งอยู่ ม.2 เคิ่งหนึ่งเนาะ เฮ็ดจั่งใดครูสิบ่ได้ออกโรงเรียนซะติซั่นน่ะ จั่งใดก็แล้วแต่เจ้า แต่เจ้าบ่มีความรับผิดชอบที่เจ้าเฮ็ดข่อยท้องแล้ว แหม มันบ่แม่นบ่รับผิดชอบ เรื่องรับมันก็รับอยู่ สิเฮ็ดจั่งใดหาครูไล่ออกจากโรงเรียน เรื่องรับมันรับได้อยู่ บ่ได้บัก ไอ้หลอด ว่าจั่งใด เจ้ามาแต่กี้แต่ก่อนเจ้าคือจั่งว่าฐานะของเจ้ามีเงินบ่อึดบ่อยาก เจ้าก็ไปขอเพิ่นมาเปียง โอ้ย เรื่องเงินทางนั้นบ่ต้องห่วงดอก เรื่องฐานะครอบครัวเราบ่อึดบ่อยากทางบ้านพี่นั่นน่ะ เจ้าก็สิบ่รับผิดชอบข่อยซั่นติ เอ้า จั่งใดว่าสิบ่รับก็ว่าฟังอยู่นี่ล่ะ ก็ว่าบ่ได้ว่าบ่ได้บ่รับเด้ล่ะ สิรับอยู่ นั่น คันเพิ่นไล่ออกจากโรงเรียนก็ของเขา ม.2 เคิ่ง เฮ็ดจั่งใด คือสิไปกินยาออกซะ สตรีเพ่นพาดลองกินเบิ่งไป บ่ฮู้จักแล้ว บ่ฮู้จักติ บ่ อืด บ่แม่น 5-6 เดือน คัน 5-6 เดือนแล้วมันบ่ออกเด้ เจ้ามีวิธีอยู่ติไอ้หลอด ห่วย เว้า คือเนาะ จั่งซี้ดอกไอ้หลอดเอ้ย สิไปเฮ็ดจั่งซั่น คันเทื่อมันบ่อีหลีนั่น เจ้าบ่มีแผนแนวอื่นติ อันแผน ซั่นก็ไป กลับไปบ้านไปซองบอกพ่อบอกแม่ของเจ้ามาขอเอาข่อยก็ได้ตั๊ว เอ้า ให้ได้ขอยากอยู่ติ ได้กันพอแฮงแล้วแหม บาดตัว คนเนี่ยนี่บ่แม่นหมาเด้ ว้าย ลูกมีพ่อมีแม่คือกันเด้ เห็นว่าก็ได้ เอา เว้าเล่นซื่อๆดอก ว่าส่งเตี้ยมอต่อมาคือจั่งย่ำสวน มาคือส่งเสียยืดๆ จักล่ะ บัดยามจั่งซั่นคือจั่งเว้าดีคักดีแน่ เดี๋ยวยามจั่งซี้ ว่าส่งหน้าบูดแต่บ่เว้าเล่นซื่อๆดอก โอ้ ว่าจั่งซั่น คือหลาย คืออยู่ติไอ้หลอด สิยอมรับอยู่ดอก เอาจั่งซี้ไอ้หลอดเอ้ย เอาจั่งใด คันแม่นเจ้ายอมรับอีหลีนั่น ให้เจ้ากลับไปบ้านไปซองไปบอกพ่อแม่เจ้ามาขอ ข่อยบ่เอาหลายดอก เอาเท่าใด เอา 15,000 15,000 ป๊าด บ่หลายตัวนี่แหม หลายจังได๋ 15,000 หนึ่ง ผู้เพิ่นแต่งอยู่นี่ 200,000 กว่าพุ้นตั๊ว เอา ก็จังว่าบ่หลายตั๊วนี่ ว่าจังซี่ ติ ซั่นนี่ อ้ายว่าจังซี่ ก็ย้านเจ้าบ่ เออ ปาดแฮงซื่อๆ โอ้ คันว่าคันสิไปบ้านอ้าย คันสิพาไปบ้านก็ย้านอีแม่ฮู้ อีแม่ ข้อยบ่พาเมียข้อยไปบ้านดอก ออก นั่น เอาออกหัวมันล่ะ โรงเรียนบ่ต้องเรียนหัวมันล่ะ มาเอาลูกเปิดอู่โลดเฮา นั่น มันสิยาก เนาะ อีหยัง คันซั่นคันไปอยู่ทางบ้านเจ้า แม่น ให้อ้ายนี่เอาสินสอดทองหมั้นไปให้อีแม่ทางพุ้น ให้อีแม่ทางพุ้น 15,000 โอ้ ให้แม่เฒ่า แม่น 15,000 เออ ห่วย มันบ่มีจักบาทเด้อเดี๋ยวนี้ เมืองในนี่มันพอไปล่ะนี่แม่ มันบ่ทันพอได้เฮ็ดจังได๋ ซั่น มันคนละอย่าง อันนี้มันเรื่องของเฮาสองคน เจ้าสิเว้าหยังจังซั่น สองคนก็สินับเบิ่งตั๊ว เฮ็ดจังได๋ก็สิเฮ็ดใส่หัวอีกติ กับอีแม่ ก็จะไปใส่หัวเขียนจดหมายไปขอเพิ่นก็ได้ตั๊ว โอ้ย แต่ว่าอีแม่นี่ลาวเว้าง่าย คันว่าตั้งแต่อ้ายเขียนจดหมายปั๊บนี่ นั่นล่ะ ลาวส่งปั๊บโลดเด้ ห่วย จังซุเทื่อนั่นล่ะ ลาวส่งปั๊บเลย นั่น ก็สินะว่ามันก็สมบูรณ์แบบตั๊ว คันว่าจังซั่น บัดนี้เอาจังซี่ คันว่าเฮาสิได้ออกจากโรงเรียน ออกก็ออกไปเลี้ยงลูกอยู่เฮือนพุ้นละ ไปอยู่เฮือนเจ้า ไปเฮือนข่อย เอา จังได๋ อยู่เฮือนผักกาเนาะ น้องหล่าเนาะ เออ แต่ว่าสิเอาเงินเท่าใดก็ 15,000 ติ 15,000 15,000 เอา บ่ยาก บ่ยาก เอาปากกามา มา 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 คิดออกแล้ววิธีสิตั๋วอีแม่ นั่น ปากกามา มา มา กระดาษมา เอาเขียนนี่ นี่ เฮ้ย เขียนเอา เออ เออ ถ้าฟัง ถ้าฟัง อ้ายสิเขียน รับรอง 1000 เปอร์เซ็นต์ อีแม่เนี่ย ลาวด่วนจีไปรษณีย์จ๋าส่งปั๊บเลย นั่น ลาวย้านลูกลาวลำบากคือหยังนี่ คันว่าจังซั่นก็ไปโลดอ้ายหลอด เอาฟัง มันจังค่อยเว้าถืกกัน ก็สิเขียนจดหมายให้อีแม่ เออ มันเป็นจังได๋ ลาวก็ต้องห่วงลูกหลายแท้ๆ ล่ะ เนละ ตอนนี้ละ เขาพันหน้าพันตา ส่ำยักษ์เมา เป่าตันดังอีกด้วย ควายตัวโดดทะยาน แผนตั๋วแม่ที่อยู่บ้านละ เด้อ แผนตั๋วแม่ที่อยู่บ้าน บ่ส่ำเก่าที่ตั๋วมา หาวิธีให้ตายใจละ เชื่อถือด้วยความเว้าเนละ ว่าแล้วเอาปากกาจ้ำนะ เขียนข้อความลงกระดาษ โพดอุบาทที่คิดได้ หัวข่อยจั่งแม่นดีละ เขียนจากบ้านเลขที่ละ จำบ่เด้ออีแม่ เอิ้ง เขียนจากบ้านเลขที่ละ 204 ในจังหวัด ถนนชลพิพัฒน์ ใส่รหัส 123 ดอก 09 เนี่ยละ ว่ากราบเฒ่ามารดาเจ้า ผู้มีคุณ ดอกนนเดือน ก่อนอื่นลูกสิเว้าอภัยเจ้าแม่พระคุณ ตอนนี้ละ เดี๋ยวนี้ลูกเกิดบุญ ย้อนเฮ็ดรถของเขาหาย มอเตอร์ไซค์ดอกคันงาม 30,000 ไป ที่เขาซื้อละ ถือว่าเขาเป็นเพื่อน ไปนำกันที่ออกเที่ยว เขาให้เสียดอกไฟเดียว เขาขอเพียง 19,000 มารดาเจ้าให้ซอยทีนะ วันที่ 10 ดอกเดือนนี้ละ นัดชำระดอกเงินคำเอิ้น คันบ่นำไปชำระต้องถูกจับดำเนินเรื่องนะ เสี่ยงตารางอย่างเต็มที่ ทางโรงเรียนกะสิไล่ บ่ให้เรียนอีกต่อไป ถือว่าลูกนี้เด้อ ต้องมีเรื่องให้เสื่อมเสียเนี่ยละ เด้อ บ่อยากเว้ายืดเยื้อ เมื่อได้รับคันจดหมายละ อีแม่เอ้ย ให้แม่ขายงัวเจียน คู่หน้าท้องเป็นคนเลี้ยงนะ รีบไวเปียงส่งไปให้ คันบ่พอขายควายเติม คิดว่าแม่คงบ่ลืม ส่งไปด่วนให้ลูกน้อย ผู้คอยตาดอกอยู่ นะ จบเนื้อความบอกเหตุเรื่องเนื้อละ คิดว่าแม่คงสบาย ส่วนลูกชายดอกคือผมทุกข์ระทมดอกท่านเอนท่านเอละ บ่แม่บ่หาวิธีแก้กัน เฮาเรียนต้องปีปน อนาคตต้องมืดมน โปรดสงสารลูกด้วย ขอร้องแม่ยังนะ ด้วยเคารพแล้วกะแจ้งสกุลชื่อลงลายเซ็น นามบุญหลอดเฉยเห็น บอกสกุลออกนำพร้อมเดียวละ พับสังหอมกะใส่ซองแล้ว จ้าถึงผู้เป็นแม่ แผนการลวกขี้ยาเจ๊จบลงเพียงตอนนี้ พอดีแล้วเนี่ยละ เสียละแสง เรียบร้อย เรียบร้อย เรียบร้อยละพะกาเอ้ย เป็นจังได๋อ้าย แผน ค่อยเอาเงินอย่างเดียว ค่อยเงินอย่างเดียว บัดนี้แผนอ้ายแน่นอนแท้น้องหลา แน่นอนเลยสติ สุดยอด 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 วางแผน เป็นจังได๋อยู่ติอ้ายหลอด บ่มีเหลือประเภทอีแม่นี่ ลาวแฮ่งย้านตั้งแต่อ้ายบ่ได้เงินได้ทอง ลาวฟ้าวส่งเร็วคือหยังนี่ ในแผนนี่รับรองแนบเนียนขนาด บ่เคยใช้มาก่อนน้องหลา บ่เคยใช้จักเทื่อ บ่เคยใช้จักเทื่อนี่แผนนี่แน่นอน โอ้ คือสิคักสิแน่เนาะ บ่ว่า เอา คันว่าจังซั่น ฟังเด้อ พะกาสิเว้าสู่ฟังมื้อนี้อ้ายหลอด เอา รอรับอย่างเดียว พะกาดีใจแล้ว คันอ้ายหลอดว่าสิเอามาให้อีหลี พะกาดีใจแล้ว เอามาให้ตั๊วเนาะ บ่ให้จังได๋เมีย บัดนี้ฟังเบิ่งเจ้าดอกดอนหวาน สิกลายเป็นดอนเหมือนตาล ดอนพิมานเป็นบ้านเฝ้า ดอนเมาเป็นตามูล บ้านบักแข้งกับบ้านตอน หาสิลังลงกินกล้วย หอกแพงกล้วย พี่ตายหองสิออกลุงมากวนบ้านละ นักเรียนมันว่ามีตองอาจารย์ต้องว่าใจเปื่อย เมื่อยนำพวกลูกเต้าวัยรุ่นที่เลื่อนคลอง สร้างข่อยตัวละพี่น้องย้อนกิเลสกะมักมอม ความกะได้สิทนเกินเปื้อน สิทนเกี่ยว รักคำเดียวกะปะมางข้างโรงเรียนกะเลยเอียนละ ถือว่าการจำเป็นที่การเรียนกะป้องหันสิจบได้กะยากหลายเด่นน้อง สัวเตฝนออกอยู่บ้านสิไขครัวเพียรศึกษา ปริญญากะตกงานกะมากมายสมัยนี้นะ สาวเกตอีกขึ้นด็อกเตอร์ เปื้อก้าวเดียวได้แต่ฝนละ เคยตั้งแต่ผู้มีตุน อายัดหันยัดเนียใส่เสียนดอกและสายเด่นน้องนาง ลูกสาวนานุ่งผ้าฝ้ายอย่าไม่มากนอกการงานนะ ขืนทะยานกะลือบืนรับรองต้องเอิกเลินนะ เงินตัวเดียวคือพระเจ้า บันดาลงานทุกสิ่งอย่าง เฮาบ่มีสตางค์ อย่าหวังว่าสิได้แอมแม่นเรียนได้กะทอเรียนนาง นี่ละแม่ยายเอ้ย เตตัวฉันได้เอ้ยเอื้อน บ่แม่นปวดเนาะจอมเต มีความจริงปันเปอร์เซ็นต์ พวกนักเรียนอย่าใจถอมนะ ขอกิเลสแต่เพียงข่อย ไผอย่าเอากะแบบอย่าง เดี๋ยวนี้ย่างผิดทาง อนว่าเกิดตั้งท้อง เหตุหมองปองสิไข้นะ รอแต่เมื่อสิได้กับเต้านอกเฮือนซานนาง อุ้มลูกมันหัวคนไปฝากมารดาเจ้าละ เฮ็ดไปมากะแสนเศร้า อยากอายคน ย้านเพิ่นนา โอ้ย คิดจั่งหนึ่งบ่น่าอาย ก่อนพวกเฮาสิเกิดได้ กะเป็นย้อนพ่อแม่เฮานะ หากว่าพ่อแม่เจ้าละ เพิ่นบ่ร่วมเป็นเมียผัวเด่นน้องนะ ตัวของเฮาทั้งหลายบ่เกิดมาบนพื้นนะ โอ้ ว่าปืนพอแห้งแล้ว การจำเป็นต้องทนฟ้า ยุคสมัยพัฒนา ต้องไว้ไฟกะอยู่บางผู้ฟังอ้างอย่าอุ้มยานนะ โอ้ย ฟังดอกสำนาน ตาฟังเบิ่งตอนปลายเด้อแม่เด้อ ไผสิเนรคุณไปปากกะใหญ่ความแจ้งนะ เอ้ย แสดงบ่อนไข่นา สาวปากาสินนาทีเด่นน้องนะ นักเรียนสัวมัวโลกี สิขอหยุดพักไว้ดอกจวนมองนะ มองแสดงนั่นละนะ อันนะ ว่าน้องอยู่ โอ้ย น้อง คันสาวปากามาศนักเรียนชั่วมั่วโลกีบ่นแล้ว ก็รอคอยแต่วันพี่บุญหลอดจะได้รับเงินเพื่อเดินทางกลับบ้าน ไปอยู่กับมารดาของตนก็มีนักกาละครั้งนั้น นะ ย้อนกล่าวมารดาเจ้า ผู้นำทั้งบ้านถิ่นละ วินนำลูกอ่อนน้อยเที่ยวอ้อยเว้าแต่เรื่องอื่นนะ แม่โยมาเอ้ย ลูกนั้นคือรถไถ พ่อกวีเพิ่นเอิ้น โพดว่าถืกเหลือหลาย เขียนจดหมายแต่ละที แม่บ่มีดอกคำเว้า ลูกชายเผาเงินถิ่ม ปานขี้ฝอยขี้หยักเหีย จักหยังแน่แนวเสียในเทื่อนี้ก็อีกครั้ง จดหมายน้อยได้ส่งมา อ่านเนื้อความเบิ่งก่อนหน้า จักลูกว่ากะแนวใด แม่โลดอกใจลาด กะอังละทุมบ่มีแล้ว ว่ากราบเท้ามารดาแก้วผู้มีคุณล้นเหลือล้ำ ก่อนอื่นลูกสิเว้าอภัยเจ้าแม่พระคุณนะ แม่ผมเอ้ย เดี๋ยวนี้ลูกเกิดวน ย้อนเฮ็ดรถของเขาหาย มอเตอร์ไซค์คัน 30,000 ปลายที่เขาซื้อนะ ถือว่าเขาเป็นเพื่อนไปนำกันที่ออกเที่ยว บ่ให้เสียไป เดี๋ยวขอเพียง 19,000 มารดาเจ้าให้ซอย โอ้ย นะ วันที่ 10 เดือนนี้ นัดชำระกะเงินคำนา คันบ่นำไปชำระ ต้องถูกจับดำเนินเรื่อง เสี่ยงตารางอย่างเต็มที่ ทางโรงเรียนกะสิไล่ แม่ผมเอ๋ย บ่ให้เรียนอีกต่อไป ถือว่าลูกนี่เด้อ ต้องมีเรื่องให้เสื่อมเสียนะ พอแต่สาปต่อหน้าเนื้อ ผู้เป็นแม่น้ำตาไหลนะ บอกว่าตายเอ้ย กูตายกะเฮ็ดจั่งใดล่ะคราวนี้นะ แม่เอ้ย เงินบ่เอ้ย จะต้องวิ่งนะ หาหยิบยืมเอ้ย นำมาพวกเอ้ย ลูกแม่เอ้ย บ่ให้ลูกเสียการเรียน คันถูกจับบอกว่าแย่ โอ้น้อนี่จั่งแม่นซวยนะ บุญหลอดเอ้ย แม่สิหาทางช่วยลูกของแม่ถึงที่สุด ลูกคำเอ้ย ให้หลุดจากกระทงความดังที่ขอ โอ้ย มานาน ลูกแม่เอ้ย เงิน 19,000 ถึงแม่นมันสิบ่น้อย แม่สิคอย โอ้ย ใจหาสัวไปให้ลูกแม่ โอ้ย ของเฮามีทุกสิ่งนะ แม่สิขายตลอดเกลี้ยง เพื่อไถ่ถอนลูกน้อย ให้หนีพ้นทางคดีนะ ลูกแม่เอ้ย ลูกของแม่ในตอนนี้ ลูกคงทุกข์เก้าใจ ลูกคำเอ้ย จะขอกรรม โอ้ย แนวใด มาแล่นกรรม โอ้ย นาง โอ้ย บุญหลอดเอ้ย มวลสิ่งของที่มีไว้ตา โอ้ย ดวงใจปุตราแก้วทุกสิ่ง โอ้ย ลูกแม่เอ้ย แม่ละสิเบิดกะตำสร้าง บ่สะอ่อนเงิดงอ สิยอมวลในผู้เดียว แนมเขียวเฮ้ย น้อจังว่าเขียวใบหวาน ลูกคงถูกทรมาน ย่านมีเรื่องคือจังว่า ผู้เป็นแม่มารดา แม่ละว่าเนื้อบ่ได้กิน หนังบ่ได้นอง หนังกระดูกแขนคออ้วนตอน สิทนสู้ดอกต่อไป แนมอันโบราณเพิ่นว่าไว้ พ่อกับแม่คือพรหมมารดา บุตรธิดาเอ้ย เป็นทุกข์กะทุกข์ตรมกะนำด้วย นะบุญหลอดเอ้ย จังแม่นสวยแต่โนลา ลาสาตาตก โอ้ย บ่ลำบาก ว่าตีหัวปาก ย่อมสะเทือนฮอดหัวหนัก แม่สิแก่ให้เจ้าผู้ปาน้อยดอกถืกตี ลูกคำเอ้ย วันที่ 10 เดือนนี้ แม่ต้องส่งให้ถึงมือ ถือว่าคราวเว้นเคราะห์ บ่ว่าหยังบูดแก้วนะ พ่อแม่เอ้ย พ่อลำพันเนาะจบแล้ว ผู้มารดา โอ้ย จังเตรียม โอ้ย มเงินตรา ก็ไปลูกน้อย ได้แก้ไข ได้แก้เรื่อง ได้แก้เรื่องราว ผู้เป็นแม่กะจั่งเจ้า รีบเร่งหาเงินนา เพื่อสิส่งเติมไปถึงผู้ลูกชายที่เรียนรู้ ดูว่าทรมานอาย แม่น่าเสียใจ โอ้ย ก็ตาม โอ้ย แม่โยมเอ้ย พอลำปานแล้วตอนนั้นจึงเอาไว้นับว่าแต่งเตรียมดอกนานาสาตา เอ้ย โอ้ย โอ้ย นวลเด้อ โอ้ย มาสั่งเป็นตัวนอหลอดเอ้ย แม่นไปขี่จั่งใด จั่งไปเฮ็ดให้รถเขาเสียลูกเอ้ย มันบ่แม่นคันถืกๆ เนาะ ซื้อมาตั้งว่า 2-3 หมื่น ไคตั๋วเขาเอาแค่นี้เนาะ เขาเอาแค่ 15,000 นี่เขียนมาก็ได้ เฮ็ดจั่งใดบ่เป็นแล้วอีแม่เอ้ย ข้อยย้านลูกชายข้อยบ่จบ จั่งใดข้อยก็สิหาเงินยืมเงิน หรือว่าสิขายแม่มันเฮียนน้อยนี่ล่ะก่อนนะ จ่งไว้แต่นาสองท่งที่ว่ามีอยู่นั่นล่ะ เอาไว้ซะก่อน พอได้เฮ็ดอยู่เฮ็ดกินซะก่อน เขาคงสิบ่มาม้างง่ายดอกติ เฮียนซานบ้านซ่องก็ได้ เอาละ ในเมื่อข้อยสิจำเฮียนแล้วจั่งซี้ ได้เงินพอแล้วก็สิส่งไปหาลูก เมื่อผู้เป็นมารดาได้บ่นรำพันแล้วจึงรีบทำตามที่ลูกชายสั่งทุกประการ แล้วส่งเงิน 15,000 ไปให้ลูกชายตามที่ต้องการหรือที่นัดหมาย ทุกประการก็มีกาละครั้งนั้น บัดนี้ในตอนนี้ ฟังเบิ่งสาวปากกาแก้ว ผู้กำกายเป็นขี้กลัวเด่นน้อง เอาผัวมันกะลูกปลอม ผู้ใดฮู้กะนึกขำนะ เมียเพิ่นบอกอาบน้ำโตปัดเลียนตมเล่นนะ เพิ่นห้ามนมของเมียนไป เจ้าของกะนอนกวมนะ ลากเอาผัวมันจนมันต้องนะ ข้าโรงเรียนบ่อนเจียนอ่านละ พาสามีกลับเต้าบ้านคืนเมื่อไหว แม่อยู่เอื้อนนะ เจ้าป่าเจ้าบวกเปื่อนไปกะว่าไว้ไป บ่สนใจดอกพอนิด แล้วแต่ไปเสร็จสานเปื่อนนะ ความเหลือเงินกะตำก่อยก่อย เหลือมันกะฉันดอก บอกคำเดียวห้ามอย่าหย่อง ปอบมันเหลืองนอกแห่งชาเน้นน้องนะ นับตั้งแต่มื้อนั้นกะเลยล่วงเข้า 6 เดือนนะ ได้ทำเพียรดอกบุตตากอดออกมาเป็นใจเชื่อมนะ หน้าที่เมียบ่เคยเว้า ให้ผัวเอาเวียกทุกอย่าง กิจการงานต่างๆ บ่เคยสนดอก ทอก้อยเป็นแชมป์นักพนันนะ ปล่อยให้ผัวนั้นอยู่บ้านเอาลูกอ่อนเต้นตัว บ่หัวซากะแนวใดที่มักยังกะคือไผนะ เงินที่ผัวเอาให้ ตูนมันดากาสินสอด ขอถวายแก่ไปบ่เหลือ ข้างต่อเม็ดงามนะ ฮู้จักแชมป์พนันบ่ กะแม่นปากกานี่ล่ะ แม่ออกเอ้ย เล่นบ่ได้กะเสียเบิด แย่งกินลิ้นเอาโลด อ้าว หั่นละ เมียสิฮ้ายโกรธกล้า บ่เคยว่าน้อเกรงกลัว ผัวสิมาตันตัด กะยองเอาดอกจนผัวย้านนะ พอตะวันลงค่อยเมาสุราจนแอแอนนะ แสนสิม่วนอย่างยิ่ง สิแล้วจั่งต่าวเมือนะ สุขเหลือทุกข์กะบ่เอื้อน อย่าไปคิดเปียงสมอง สูบยาสองสายฝน ฝนควรปานเอาเมียนะ ซ้ำเพียงเงินเองได้ ผัวขัดใจแล้วกะด่า บังคับผัวซ้ำขี้ข้า บ่เคยเว้าดอกอ่อนหวานนะ มื้อนี้กลับเต้าบ้านเสียเงินมากกะเมาหนัก หากก็มันสู่คนเลย หากผู้ใดกะมายวงนะ กินสุราไอ้ปวง ไผมากวนกะต้องเสือ ห้ามมาเยียะกะดังเสือ เด้อผู้ใดมื้อนี้ คันบินขี่บ่ได้ระวังไว้นะ อย่าสิกวนนั่นละนะละ เมียก็อยู่ โอ้ย น้องเอ้ย วันนี้คือมาเป็นจั่งซี้เนาะ เมาซั้นเด้ ข้อยก็ได้ เหตุที่เมาก็ว่าเสียเงิน เสียเงินไปเล่นไพ่ หรือว่าหมดมือ เมื่อมันหมดมือมันก็ต้องพึ่งน้ำเมา ไปไสล่ะ ฮะ ขวามือเนี่ย หลอด ไอ้หลอด บักหลอด ไอ้หลอด บักหลอด เอา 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 ครับ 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 แม่นหยังน้อคุณเนี่ย เอา หมกฮวกเอาไปฝากป้า ป้าไปนาเลยห้อยไว้หัว ขากลับรถกะยางหัว เอา มันคือเป็นจั่งซั่นพะกา มันบ่ได้สอนนี่ กึกกึกกักกัก เอา หนีเด้อ หนีเด้อ แน่ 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 จั่งใดว่าจั่งซั่น มาคือจั่งมาแบบนี้ มื้อนี้ซุมื้อคือบ่เป็นจั่ง มาจั่งใด มาคือเซ่น่ะ มาคือเหมาหมดแท้ฮะเนี่ย มาว่าเป็นจั่งใด เติมเหมา เอามา มาขึ้นเทิงเฮือนก่อนน้องหล่า เอา ขึ้น เป็นหยัง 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 เป็นหยังล่ะ เออ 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 นี่ฮอดเฮือนแล้ว เอา นั่ง นั่งจักคราวก่อน เอ้ย นี่ลูกก็จะแม่นไห้ นี่ลูกไห้ จั่งใดปล่อยให้ลูกไห้กระด้ากระแดดแท้หลอด นี่ หลอด ไอ้หลอด คุณหลอด ไห้จั่งใดเนาะ มันก็หิวนม ตัวน้อยกินนมนำแม่อยู่เนี่ย คือบ่ให้มันกิน ปล่อยให้มันไห้หยังกระด้ากระแดดแท้ สิกินจั่งใด นมพ่อบ่มีเด้ ส่ำบักเห็บหมาเนี่ยมันสิกินได้ติเนาะ คือบ่เอาเงินไปซื้อร้านค้าชุมชนพุ้นน่ะ เพิ่นขายอยู่พุ้นน่ะ เว้าคักเนาะ เงินเจ้าของก็เอาไปเล่นไพ่เล่นไฮโลหมดแล้วเนาะ สิเอาใสอีกคุณเมียครับ นำแม่เจ้าพุ้นเด้ อยู่บ้านพุ้นเด้ นำไผ ขออีกเปียง แม่เจ้าพุ้นน่ะ ขอจั่งใด อีแม่ลาวอยู่ตั้งกวงตั้งไกล สิขอจั่งใดนี่แม่ เงินเจ้า เจ้าลูกหิวนอน ไปขอมา คันขอบ่ได้มื้อนี้เจ้ากับข้อยขาดกัน เอ้า เว้าไปทั่วทีปทั่วแดนนะ มันสิขาดง่ายแท้ บ่ได้ผิดได้พานกัน เมาเหล้ามาส่ำนี้ก็สิโสผิดโสพานสิเนาะ อย่าเว้าดูเด้อมื้อนี้ คันบินฉี่บ่ได้อย่ามายุ่งเด็ดขาดเด้อมื้อนี้ มื้อนี้ แน่ แน่ มาว่าจั่งซั่นเนาะ คุณเมียเอ้ย ว่าละ ไปเอาลูก ลูกไห้อยู่บ่น่ะ ลูก มีตาบ่ ก็มีอยู่ นี่ก็ไปเอามันติ เกาอยู่จั่งซี้ตั๊ว ครับ เอายังให้มันไห้กระดอก เขาก็เอาอยู่จั่งซี้ตั๊ว เขาก็เอาลูกอยู่จั่งซี้ตั๊ว เจ้าของเอานมมาให้ลูก คือบ่ร้องเพลงกล่อม ฮะ ร้องเพลงกล่อมลูกติล่ะ ร้องเพลงกล่อมลูก เออ ร้องว่าจั่งใด เออ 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 ติร้องเพลงกล่อมลูก เออ นั่นละ นอนสลาหลับตาแม่สิกล่อม นอนอุแก้วซาแล้วแม่กล้วยติ ว่าจั่งซี้ติ เออ ว่าจั่งซั่นละ อุ้ย ก็ร้องบ่ได้แล้วเนาะ เอาตั๊ว มันบ่ได้เป๊ะเนาะ แต่ว่าคนเมาบ่เนี่ย มันเสียฮอดเงินบ่เด้เดี๋ยวนี้ เอ้า จั่งใดว่าจั่งซั่น ใส่เงินมีบ่ หมานบ่ มื้อนี้มาสิไปซื้อนมให้ลูกวะ มาปาก มาบอก ไม่ต้องพูด เอ้า เงียบ มันคือตาขวางแดงแยงแท้บูล่ะ ไปเอาลูกพุ้น ไป เอ้า เกาอยู่จั่งซี้เบิดมื้อเบิดเว็น สิเฮ็ดจั่งใดอีกซั่นน่ะ เงินมันบ่มีแล้วเด้ ใส่เงินบ่มีอีหลีติ สิซื้อนมมาให้ลูกนี่แหม สิซื้อจั่งใด ข้อยสิบอกเจ้าเด้อ ไอ้หลอด หลอด เอ้า อ้าย เจ้าบ่มีเงินแต่มื้อนี้เป็นต้นไป เจ้าฟ้าวไปบ้านไปซอง ไปเอาเงินเอาทองนำแม่ของเจ้าเอามาให้ข้อย คันเจ้าหาบ่ได้ เจ้ากับข้อยบ่ต้องมาเว้ากันอีก ฮู้จักบ่ แน่ มาว่าจั่งซั่น เอาจั่งใดก็เอาดูเอาได้ ลาวสิมีให้ติเนาะ มีอยู่หั่นละ บ่มีก็ขายไฮ่ขายนา ขายฮอดเฮือนพร้อมก็ได้ตั๊ว ขายเฮือน เออ เออ อันว่าเฮือนกับนานี่เด้อ บ่ทันขาย เอา คันเจ้ามักข้อยอีหลีอะ เอา เรื่องมักมันก็มัก จั่งค่อยมาขันอาสาเอาเนาะ สิไปหาอีแม่ ไปเอาเงินนำอีแม่ ขายมูลขายมังอีหลีติน้องหล่า จั่งซั่นตั๊ว อย่ามาเว้าดู อย่าพูด ไม่ต้องพูด ไป ตานายแท้หั่นเนี่ย โอ้ย มื้อนี้อีกาสินอนมื้อเนี่ย สิฆ่าเงินตื่มเนาะ บ่ต้องเว้า สำนักหน้าข้อมึงบ่บาดนี่ ไป ครับ ครับ สิไปอยู่คุณเมีย มันจ่มหยังอยู่นี่ นอน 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 จักคราวนอน ใจดีๆ สิไปอยู่ครับ โอ้ย ให้มันหยุ่งเด้อ บัดนี้คันบินฉี่บ่ได้มื้อเนี่ย ไป เมียนักเลงก็เป็นจังซี่ล่ะเนาะ แต่กี้คือจังเว้าดีอยู่ เมียข่อยแหม อิหยังก่อน ตะพัด โอ้ย บ่เป็นหยังดอก นี่ ตะพัดไปหาหมอมานี่ แม่นหมอหนีบถืกเส้นใดบุ ลาวเปลี่ยนไปทั่วทีปแล้ว เมียข่อยก็เลย เออ ตอนออกลูกเนี่ยมันเป็นไปต่างอยู่เนี่ย เออ เอาครับ ครับ จ่มปานนั้นก็ยังได้ยินคนเมาเหล้านี่จะได้หูดีเนาะ เอ้ย มา ครับ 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 สิไปอยู่ โอ้ย ตายแล้วข่อยบัดนี้ เน เน ละ อกใจเด้ เมิดพิษเสือกัดแล้วละ ทางแมวปัดมาควรว่าแม่นนวลฟอกด้วยแป้งละ บัดได้แท้แม่นเท่าไปนะ ปากเอิ้มปากกะปากดอกบ่ได้ ย้อนแม่ไก่มันจิกหัวนะ เป็นพวกเขาแต่เพียงนั้นนะ ย้อนได้เมียดอกมาบ่นะ อุกแต่น้องดอกน้อข่อย เถือกเมียซอยปั่นเนื้อมังนะ บ่ทำตามดอกคำสั่ง สิเถือกขังดอกใส่สัว คือเสือขาดตะกอนเด่นนะ บ่เหยียบไฟอังได้ฮ้อน บ่นอนกวักอังเจ็บหลังเดล บ่อยากฟังทั้งเป็น แต่อังภูมิเสียตายเหียนเดล นี่โรงเรียนเอาเมียสอน ทางมันดอนบ่ฮู้ข่าว ปิดปี 6 เดือนที่เรื่องราว ลูกเกิดมาก็ใหญ่แล้ว บ่ยอมบอกให้แม่ฮู้ กูน้อนี่จังแม่นมารเด้อละ เดี๋ยว เจ้าว่าไผหมาบ้างอะ อี บ่แม่นว่าเจ้าของคุณเมีย ว่าแม่นนอนปานใดหลับปานใดก็ยังตื่นมาอยู่เนาะ โอ้ย จักละว่าแม่นว่าข่อย เอ้ย หมา หูดีตายมันแต่ละ เมานี่ก็เลยเนาะ บ่เป็นตาเว้าพื้นคนเมาเด้อ บ่ได้เนาะ ไป เว้า อันนี้ครับ ครับ เอ้ย นอน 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 เออ ตากเฮาดอกบ่กล้า ไปบอกข่าวดอกมันดอน สาวบังอ่อนเมียสิจีกินเนาะนังเนื้อเด้อละ เมียเอ้ยเมีย โอ้ย เมียปากกานังเสียนี่ห่างนะ ทางพี่ใส่เสียได้อยู่ ลูกก็มีดอกมาสู่ หาเตื้อขาดพ่อเลี้ยง ยันเมียบ้าเสียปล่อยปางเดียวละ จังว่าสาละทั่วเอิ้น จังว่าสาธุเด้อ ขอให้ตนผู้ข้ามเดียวละ เว้ากับแม่ของเจ้าของละ เพื่อสนองตัณหาแห่งอีนางดอกเมียใบ อุกหัวใจเด็กเขานี่ละ ผีปอบดีเจอหมอจริงนะ อันตาบ้านเจอนักเลง จะต้องเกิดโรคไข้ปวง จึงจำต้องดอกวันยอมนะ หากคุณแม่ดอกบ่พร้อม เฮาต้องคู่ดอกสู้สิ เว้าดีๆ ลาวบ่ฟังต้องทั้งดังให้คือมาหันเด้อละ จาสิตีสิขาละ จนมันดานั้นใจอ่อนละ เสื้อว่าแนวดอกน้ำบอน ที่เคยกันอยู่แล้ว บ่หันปิ่นดอกตะวันเด้อละ บ่ให้ฟังดอกทุกด้าน ในเรื่องดอกความมีม เอาเมียดีผัวกะสุขกะทุกข์ละทมกันเมียชั่ว บ่เคยกลัวดอกเคยย้านละ มีเพียงส่ำดอกพอน้อย แต่ว่าแม่นางเมียลาวนั้นบ่ดอกย้านข่อย จึงจำต้องดอกเกยตามเด้อ รัตติการดอกลวงลำ แจ้งหุงดอกใสสี เฝ้านี้เมือ คืนกลับกะสู่เฮือนที่เคยยังเด้อละ มารดายังบ่ทันฮู้ความเป็นจริงแม้แต่น้อยนะ โอ้ย ขอให้ฟังเล่าเบิ่งก่อนนา เสียจาเว้านะ ว่าจังใดนั่นล่ะนะ ศรัทธา โอ้ ละ โอ้ โอ้ โอ้ย โอ้ย นอ บะ ออกจากบ้านมาพวมใกล้สิแจ้ง เทื่อสิฮอดบ้านเก่าจังแม่น โอ้ย จังแม่นแม่แจ่มเจ้าแม่นเนาบ้านบ่น้อ ออกมาก็มาฮอดช่วงเช้าพอดี อีแม่ ปะ อีแม่บ่ฮู้ข่าวได้ว่าข่อยมา ข่อยบ่ได้บอกลาว มากะทันหัน เมียก็จะแม่นบังคับกะดอกกะแด้ โอ้ย ขี้ข้าเงินตื่มก็เป็นจังซี่ละ คันบ่เอามาให้เขาก็สิไล่ข่อยหนี อีแม่ ข่อยก็อดเอา บ่สึกจังใดเนาะ ข่อยก็อยากสึกเนาะ ข่อยซังหลวงพ่อเสือแม่ เอา แม่ อ้าว แม่นเสียงไผน้อ เอิ้นอยู่หน้าบ้าน โอ้ย แม่เอ้ย คือบ่มีไผมาเอิ้นจักเทื่อน้อ 2-3 ปีมานี่ก็มีตั้งแต่ผู้เฒ่าผู้แก่เพิ่นมาถามข่าวโดนแล้ว ลูกก็จักว่าไปเรียนจบหรือบ่จบก็บ่ฮู้ ปานนี้ตั้งแต่ว่า 2 ปีกว่าแล้ว บ่ทันมาบ้านจักเทื่อ มีแต่เขียนจดหมายมา เอิ้นก็เสียงคือจังคุ้นๆ อยู่นี่แหละ แม่นผู้ใด ขึ้นมาทางเฮือน แม่ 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 ว้าย ผมนี่ล่ะครับ ผมนี่ล่ะครับ ว้าย บุญหลอดลูกของแม่เนี่ยครับ ครับ กับผมหวัดดีครับคุณแม่ ว้าย ปะโถ ไปจังใดจนว่าฮอดบ้านนี่ กำลังสิมา หวัดดีครับคุณแม่พะนะ บ่ได้แท้แม่นหลอดตัวคันเนาะ ครับ ครับ หลอดลูกชายโทนของแม่นี่ล่ะครับ เป็นจังใดคือจังมาแบบหน้าตาบ่ซื่นบ่บานแท้ลูกเอ้ย คือสิฟ้าวสิฟั่งแท้ลูกหล่า โอ้ย กลับมาหาแม่เทื่อนี้นี่มันมีเรื่องแนวใดซั่นดอก โอ้ย มันฟ้าวมันฟั่งอยู่แม่ มีเรื่องมีราวสิฟ้าวไปฟ้าวกลับเด้แม่เดี๋ยวนี้ เอ้า จังใดจังสิฟ้าวกลับกะดอกกะแด้แท้ มาอยู่นำแม่จักคืนสองคืนบ่ได้ติ อันเป็นจังใดเรื่องเรียนให้แม่ถามเบิ่งก่อน ในฮอดไสแล้ว จบไป โอ้ย เรื่องเรียนมันก็บ่ยากดอก ว่าหั่นก็ปิดเทอมแต่โดนแล้ว หั่นไปนำหมู่ก็เลยของกะฟ้าวมา บัดนี้สิเปิดเทอมไวๆ นี่ ไปนำหมู่ เออ จังว่าก็ ห่วงหมู่ก็ห่วงแม่ตัวคันน่ะ เฮ้ย ก็ห่วงคือกัน บ่ห่วงผมสิมาติเนาะ เออ ก็ฮู้อยู่ดอกว่าบ่ห่วงก็มา แต่ว่าคือจังโดนมาแท้ลูกเอ้ย คันว่าปิดเทอมก็คือบ่มาหาแม่ก่อนแน่ซั่นดอก คือไปแต่ทางนำหมู่นำพวกแท้ อันไปจังใดมาจังใด เงินก็ที่แม่ส่งไปนั่นมันได้ซุบาทซุสตางค์บ่ลูก แต่ละเทอมแต่ละเดือน ได้อยู่ครับแม่เอ้ย แต่ว่าค่าใช้จ่ายสูง สูงซุมื้อนี่ โอ้ ค่าใช้จ่ายสูง กิจกรรม อันแม่ส่งไป 15,000 เที่ยวสุดท้ายนี่ก็ได้รับอยู่ติลูก ได้อยู่ครับแม่ อันไปขี่จังใดก็บ่ฮู้ว่าเขาสิลักติ รถมอเตอร์ไซค์เขาจังค่อยไปจอดไว้ไกลกะดอกกะแด้แท้ แม่ก็เด้อ คันฮู้ว่าคนลักมันสิได้เสียจิเนาะ เจ้าก็เด้อมาสั่งว่าเนาะแม่ จักละ แม่ ใครอยู่ดอกเขาเอาซ้ำนั่นน่ะลูกเอ้ย อันบัดนี้ให้ถามเนี่ย ครับ มาแบบฟ้าวๆ ฟั่งๆ จังซี่ เหลียวเบิ่งคือสิฟ้าวสิฟั่งคักอยู่ดอก อันสิมาจังใดไปจังใดเว้าให้แม่ฟังเบิ่งดู โอ้ย แม่เอ้ย ก็เรื่องการเรียนนี่แหละ สิเปิดเทอม สิเปิดหยังแล้ว ผมก็เลยว่านี่ล่ะ มันใกล้แล้วเด้ ใกล้ แต่ว่าค่าเทอมผมก็แพง แพงแม่ เอ้า แพงปานใด โอ้ย แพงคักอยู่แล้วเนาะ แพงจนมันแปลกหมู่อยู่ ค่าเทอมของผมอยากแพงกว่าหมู่อยู่แม่ หมู่เรียนนำกันก็เลย โอ้ ค่าเทอมมันแพงอยู่ แม่น หน่วยกิตมันแพงของผมแม่ เรียนวิชาบ่คือหมู่ เอ้า จังใดจังสิว่าบ่คือหมู่ เรียนวิชาหยังลูก เอกหยังว่าซั่นเถาะ วิชาสารพัดตาสิไป ไว้ เขาเปิดอยู่โรงเรียนอักษรนี่ติเดี๋ยวนี้ อุดมอักษรพิทยาคมเนี่ย โอ้ อุดมอักษรนี่ที่เขาเปิดอะ แล้วแต่สิไป เนี่ย ครับ แม่นอยู่ มีสารพัดช่างก็มีเด้แม่ แต่ว่านี่วิชาหน่วยกิตนี่มาใหม่ สารพัดตาสิไปพะนะ ปะโถ หน่วยกิตมันแพงเด้แม่ โอ้ หน่วยกิตมันเลยแพงก็เลยเรียนอันนี้ แม่นล่ะแม่ อันปานนั้นคือว่าสิไปเรียนครูมาให้แม่ เจ้าได้ไปเรียนแนวใหม่ฮะเนี่ย เว้ย เรียนครูบัดนี้ผู้ใดเขาก็สอบครู ผู้นั้นก็สอบครู ผู้นี้ก็สอบครู ตกงานกันเอเร่อยู่แม่ โอ้ย ผมก็เลยมาเปลี่ยนวิชาหน่วยกิตใหม่นี่ เขาเจ้างานใหม่เด้แม่ โอ้ ว่ามาใหม่มันก็เลยว่าคันสอบจบไปแล้วสิมีเงินเดือนแพงกว่าเขา ก็เลยสอบเรียนแบบนี้ จังซั่นล่ะแม่ ฟ้าวอยู่เด้เงิน เสียวหลายปานใดบัดนี้ โอ้ เที่ยวนี้หลายอยู่เด้แม่ สิบ่ได้กลับมาง่าย เนี่ย จังใดจังสิว่าบ่ได้กลับมาง่าย เว้ามาเบิ่งดู เสียวหลายปานใด ฮะ 200,000 เท่าใดก็ 200,000 ป๊าด 200,000 พะนะอีแม่ สามารถสิไปหาตังใดมาให้น้อ มาสร้างว่าแท้น้อเนาะ นี่ เจ้าก็คือว่าสิขายนาส่งข่อยเรียนพุ้นเด้อล่ะแม่ เอา เว้าเรื่องนาน่ะ แม่บ่ทันขาย แต่ว่าเฮือนนี่แม่จำไปแล้ว เออ จำไว้แล้ว 15,000 ที่ส่งไปให้เจ้าเที่ยวหลังนี่ล่ะลูกเอ้ย บาดนี้ ว่าจั่งใด สิมาเอาเงิน 200,000 ครับ แม่ เออ เอา คันว่าสิเอาเงิน 200,000 ฟัง แม่สิเว้าให้ฟัง ครับ แล้วก็บ่ต้องมาตั๋วแม่อีกต่อไปดอกหลอดเอ้ย แม่นี่ฮู้แล้วล่ะ แก่ใจของแม่แล้วว่าเจ้าน่ะลักไปเอาลูกเอาเมียตั้งแต่โดนแล้ว ไทบ้านไทซองบ้านขามป้อมนี่เพิ่นบ่เว้าให้ฟังอยู่ อีแม่ฮู้แล้วนะ ปัดโธ่ สร้างสิมาตั๋วกระดอกกระเดี้ยแท้ โอ้ย ฮู้แล้ว โอ้ย ฮู้แล้ว เจ้าสิมาถามข่อยหยังกระดอกกระเดี้ย เจ้าก็มาโลดเปียงเงินนั่นน่ะ ก็ถามเบิ่งซื่อๆ นี่ มันสิเว้าความจริงให้ฟังบ่ซั่นเด้อเดี๋ยวนี้ ลูกสาวแม่ใหญ่สุขเนี่ยมาเว้าให้ฟังอยู่แล้วเนี่ย โอ้ ลูกสาวแม่ใหญ่สุข เออ อ้าว คันฮู้แล้วก็สิเว้าลำไรหยังแม่ ก็เอาเงินมาข่อยตั๋ว ข่อยสิไปหาลูกหาเต้าข่อยเนาะ หาลูกหาเมียข่อยเนาะ โอ้ย มื้อนี้ข่อยมาเอาอย่างเดียวเด้อ เดี๋ยวนี้เจ้าสิไปเว้าหยังหลาย เอา แท้ ก็มาเอาล่ะ คันมันสิเป็นปานนี้เนี่ย แม่บ่ให้จักอย่างจักแนวดอก คันสิซั่วปานเนี่ย มีแนวใดก็เอาไป ส่งไปก็ไปทุ่มผู้สาวเบิด เอาโลดเขามานั่น เดี๋ยวนี้ฮู้ว่าฮอดออกลูกพร้อมได้ 6 เดือนแล้วแม่นบ่ เอา คันฮู้แล้วก็สิเว้าลำลีลำไรแท้ เอามาก็มาตั๋ว ก็ข่อยมีลูกผู้เดียว เจ้าก็ว่ามูลมังสังขยา เจ้าก็ว่าสิให้ข่อยผู้เดียวนี่ตั๋ว นั่น เจ้าสิแพงไว้ผู้ใด มันบ่แม่นแนวสิเว้ากับมันไว้ตั๋ว คันนี้แม่เอ๋ย คันเว้าจั่งซี้มันมาทวงเอาอยู่มับๆ อยู่บ่เซาตั๋วคันน่ะ เอ้า เจ้าเว้าเองเด้ว่ามูลมังก็เป็นของลูกหลอดของแม่นี่ล่ะ บัดนี้ข่อยมาทวงเอามูลเอามังแล้วเด้แม่ ก็เป็นนั่นล่ะ แต่ว่าเป็นก็ให้มันสมควรพอที่สิได้แม่เนาะ เห็นว่าก็จะสลอกจะสปอกแม่คักหลายแม่เนาะ อย่าสะตั๋วแม่ฮอดปานนี้แม่เนาะ อันนี้ฟังความเมียก็สิมาเถียงเอามูลเอามังแม่ไปอีกติ สิมาขายเอามูลไปอีกติเดี๋ยวนี้ แม่เอ้ย เดี๋ยวนี้คันว่าเจ้าเว้ามาแล้ว ส่ำเจ้าเขียนพินัยกรรมไว้นี่ เจ้าว่าสิให้ข่อย เจ้าต้องให้ บัดนี้ข่อยมาเอาแล้ว ข่อยสิไปอยู่กับลูกกับเมียข่อย เจ้าสิให้บ่ให้ นั่น จะเลยน้องสั่งมาเศร้า บ่มีมาเงาเมฆหมอก หอกเอ้ยน้องสั่งมาเข้าขี้เมียง คือฝนเรื่อยอยู่ประจำเด้น้อง ผัวเอ้ยผัวดอกลำ สร้างขาดกินหอมหวนละ คือจั่งบานสดใส บ่เหี่ยวเฉาดอกบ่น้อยอำดำ พลอยเอ้ยพลอยหัวแก้ว มากับกลายเป็นหินแห่ แพ้ภาพถือที่คาลาน สั่งมีฝ่ายดอกตามาแจม เหลือใจเดียว ว่าสินวลสองแก้ม สั่งได้มนต์ทั้งสองปราง และเออ จะบ่ตาบ่ฟัง กะจำปัง กะส่องหยังบ่เห็นป้อม นับเหลือเองโอ ระวังเปิงนับ ลวกใจเพียงบาดเติบ โอ้ยาย ทำไรหยังแต่ความเก่าแท้ แม่นกเอ้ย อาศัยเพียรประมาณเลี้ยง สนองได้ต่อพระคุณ นับเลยมาสร้างเรื่องวน เฮ็ดในวนในโค้งมองนับ ล้อมลำของเป็นลามาซื่น อีกแม่มุนเป็นของอ้อม นับเหลือแห่งโต เหลือแห่งเฝ้า ส่วนแต่งโอ้ยไว้กิน โอ้ย หน่วย นี่มาจมหยังลำลีลำไรหยังกระดอกกระเดี้ย แม่ ขายมาโลดเปียง เอ้ย ตัวกึ่งวาง ดอกข้าวสวย แต่งปาดมาเด้อเกิดเพีย เหลืองเติดเนาเกือมแนบ โดนลูกชายเด้อเถื่อเนื้อ ทั้งสูบเลือดบ่เลือดหล่อ โอ้สิ้นเอ้ย โอ้ยน้อ แทนได้ปันนะ ขันกลับกลายเป็นซ้ำหางนา โอ้ เงินหางเป็นขี้ โอ้ กวมนะ แม่เอ้ย ลูกชายแม่ทูนหัว ผาดมายองเจ็ดเก้า จนผมโยงจังขี้ฟอยนะ เฮละแต่ลำว่าแม่นโอ้ย โอ้ย ขาดลาดควบ มันจังเมิดแหงนา บาดแหงไปแหงมา ปาดแม่ลำกองอ้อมนะ จากนี้เนาะ สมบัติสร้างนะ คงเมิดไป โอ้ย เนาะ โดยเปล่านะ แม่เอ้ย ลูกชายเอาตาลอดเที่ยง บ่มีแล้วสิ่งสิเหลือนะ บุญหลอดเอ้ย โอ้ย โปดเจ้าเกิดมาโคตรเนื้อ เถือหนังแม่จังแม่นคัก บ่ฮู้จักโอละโน ซ้ำเบียดเบียนละมุนเขานะ บ่สมเอง บ่สมว่า ว่าเสี่ยวลูกชายโอย เป็นแว่นน้อยไว้ท่าเอิ้นสอง ดีแต่ให้แต่ผู้เฒ่านี่ โอ้ย ให้บวชเณรกะเรือน โอ้ย ให้ไปเรียนกะเรือน เข้าผ่านเงินเข็มอันนี้น้อ อย่ามาหาเว้าเรื่องเก่ามันเล่าผิดกัน แม่เอ้ย เจ้าอย่ามาเว้าเด้อ เป็นแม่ให้อำห่วงสงสารชาติของตนละ ละกุศลเอ้ย บ่นำมันเนียมบาดกำดำดอกเมานะ เอาสาเด้อลูกชายหลาเสี่ยวหยังเอ้ย บ่ต้องบอกข่อยดอก ข่อยมาเอาคักๆ ละมื้อน่ะแม่ ก้าวสาโอ้ย มารดาเจ้าบ่ขาดเอ้ย บ่ขาดเบิ่งซะแล้ว เจ้าบ่อยากตกเฮียน บุญหลอดเอ้ย บ่ไปตามวาสนาของมูลามอบให้เจ้าจงเอาทอน เอปองคุณละนานา ลูกข้ามาเอ้ย โอ้ย โอ้ย นวลเด้อ โอ้ย มาสั่งลูกแฮงแท้เนาะ เนาะ เอา จมหยังอีก กลับขึ้นมาบ้าน จมหยังอีก นึกว่ามันสิมาอยู่นำแม่ บัดใดแท้มันมักเมียหลายกว่าแม่ มาบอกสิว่าเอามุ่นเอามั่งนำแม่เบิดพะนะ อีพ่ออีแม่เอ้ย ข่อยมาเปิดมาหนายลูกแท้เนาะ คันเสียวเก๋าโลดหลอดเอ้ย แม่บ่ห่วงบ่ห้ามดอก เออ ดี มื้อนี้ข่อยมาเอาแท้ๆ ล่ะ เจ้าบ่ต้องมาบอกข่อยดอก ข่อยมาเอาคักๆ ข่อยสิมาเอาสู่แนวส่วนสู่อย่างอยู่เนี่ย ต้องเป็นของข่อย แม้แต่เฮียนหลังนี้ แม่นข่อยเอาไปแล้วข่อยก็สิขาย ไว้ แต่ว่าเจ้านี่เด้อ เอามาสั่งว่าแต่หั่นเนี่ย สิแม่ไปอยู่ไสหั่นเนี่ย เจ้าสิไปอยู่ไสก็ไปโลดแม่ ข่อยสิไปอยู่กับลูกกับเมีย เดี๋ยวนี้ลูกข่อยก็หิวนม เออ จะแม่นมันห่วง ข่อยสิเอาเงินไปให้เมียข่อย แม่ซ้ำต้นเนี่ย เออ เจ้าสิไปไสก็ไป เอาเก๋าโลด คันว่าสิขายเฮียนขายซานก็ขายโลด บ่มีหม่องอยู่ไปอยู่วัดบ้านขามป้อมก็ได้ดอก อยู่นำหลวงพ่อก็ได้ดอก ภาษาแม่เฒ่าๆ ซ้ำเนี่ย ไป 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 ไปอยู่ไสก็อยู่โลด ข่อยบ่ได้อ่อนซ้อนดอก มาบัดนี้ ข่อยเอาแม่นหมดทุกอันทุกแนวหั่นล่ะ เมื่อผู้เป็นมารดาได้ถูกลูกชายยึดทรัพย์สมบัติทั้งหมดแล้ว ก็ลงจากบ้านของตนไปตามยถากรรมสืบต่อไป ก็มีกาละครั้งนั้น บัดนี้ละ ฟังเบิ่งตั้งดอกเมียเอี่ยม ผู้เตรียมตัวดอกสมเลือน เฮือสูบไม้สูบสร้างตวงเขาว่าใส่พุง เมียผู้สร้างดอกเกลืองยวง บ่หวังงงเงืองหยัง จิตใจฝังการพนัน ควบใจแสวงสวม ความเป็นจริง ความบ่ฮู้ว่าฉันมีกะใจเปลี่ยนละ เอิ้นว่าเซียนเหยียบเซียน อาตังกีกะบ่อ่านผู้อันแย่นั้นแม่นผัว นี่ละแม่ยมเมือง ยามเมื่อฮู้ตลอดทั่วทั้งความมิงละไล่หมด ขายสมบัติบุญมา มามอบเป็นจนเมิดแล้ว มีทางเดียวเท่านั้นแล้ว แมวกีตาตัดหางปล่อย พร้อมทั้งมอบลูกน้อยมันเลี้ยงว่าเบิ่งเอาเด่นน้อง เอาว่าแล้วเปยเอ้ยว่าเอาเก่าเฮียนให้ผัวฟัง อดีตหลังได้ลืมเมิด บ่เกี่ยวยุ่งให้มันมัว ฟังเด้อผัว ผู้เมียโสเทียม โอ้ เพียงในน้ำว่ากาฟาง จากนี้ไปน้องและอ้ายมายุ่งว่าเกี่ยวกันเด่นน้อง เดี๋ยวนี้ตนประกานั้นมีผัวอยู่กะนอนเกย ก็เปิดเผยเสียที เจอจำให้มันแนว ย้อนผักเปรี้ยวบ่สมก้อย ผักเปรี้ยวป่วยบ่สมปวนละ เอาสองคนขอแยกย้าย แต่วันนี้อย่าห่วงคอย ไอ้หลอด ว่าจังใดผักกามาคือเว้าเสียงทะแม่งทะแม่ง เจ้าได้ยิน ฟังบ่ ข้อยเว้าอีหยังว่าหั้นได้ยินบ่ ว่าจังว่าได้ยินอยู่ เสียงทะแม่งทะแม่งว่าจังใด ก็พอสิจับใจความได้อยู่แม่นบ่ ก็จับได้อยู่ มันน่ะอยากฟังซ้ำ ซั่น เอา คันอยากฟังซ้ำก็ฟังซ้ ำ มันเป็นจังใด เอา ในตอนนี้นะ ส่วนว่าลูกอ่อนน้อยเอาไปโลดบ่ยอมสนนะ นะ สาดเลือดคนเกเรขี้กันตำเพี้ยนเลี้ยงนะ บ่แม่นเพียงแต่ของเขาเสียเวลากว่าสิใหญ่ หลอดเอ้ย แม่นจังใดก็มาเว้าคือ แต่มื้อนี้ข้อยสิกับเจ้าแยกทางกันซะนี่ ห้วย แต่ว่าลูกน้อยข้อยสิบ่เอา ข้อยสิให้เจ้าเอาไปเลี้ยง เดี๋ยว มันเป็นผีบ้านหรือผีเมือง ผีหยังพาปากพาจ๋อปากเว้านี่ วันทวันเว้าจังใดก็ว่า อยากเว้าจังใดก็สิปากันว่าติ ปากันนั่นแหละ สิมาปาจังใด เว้าไปทั่วแต่มูลมั่งสังขยาทางนี้ก็ขายมาหมด บีบคออีแม่มาหมดแล้ว มันสิเว้าไปทั่วแท้ นั่นล่ะ ก็ข้อยสิปามันเป็นย้อนจังซี่ล่ะ บัดซ้ำบ่นำซ้ำว่าจังใดก็ว่า จังใดก็ว่ามี ลูกเจ้านี่ ลูกเจ้า ลูกเจ้า อันบ่ อันก่อนนั่นแม่ว่าจังใดก็ว่ามีผู้ใดก็ มีกิ๊ก ข้อยมีกิ๊กแล้ว มีผู้มานอนเกยแล้ว ข้อยบ่อยากบอกเจ้า แต่มื้อนี้ข้อยขอบอกเจ้าตามโดยตรง ซะเด้อ ปาดโธ่ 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 มาสิเว้าคักปานนั้นแท้ เป็นหยัง อยากได้หยังก็หาให้เฮ็ด สมใจทุกอย่าง บัดสิมาเฮ็ดจังซี่ติ บัดสิมาพามั่ง ตอนหมดเสียนซั่วๆ อันนั้นบ่ มันก็เรื่องของเจ้าแล้ว เจ้าเป็นคนบ่ดี เจ้าเป็นคนเกเรฆ่าพ่อตีแม่ ถ้าเที่ยต่อไปเจ้าสิบ่ฆ่าฮอดลูกตีฮอดข้อยพุ้นบ่ ไอ้ยา มันเป็นจังซี่ติผู้หญิง นี่ล่ะแม่ยมเอ้ย เอาและอาพวงหน้าอีกชาวบ้านผู้เพิ่นฟัง เมื่อฮู้แล้วอย่ามาย่างเฝ้าอุ้มลูกกันหนีไป สิไปไสก็ตามเดิน บ่ห่วงน้ำเสียดายย้อ น โอ้ย เว้าไปทั่วแต่ปากกาเอ้ย สิบ่เหลือตนกันแน่ บ่อ่อนซ้อนกะหยังแล้ว แนวพวกเก๋บอกกวาง แม่นเรื่องนี้มีภาคสอง ก็ขอปราศจากเวร อย่าเห็นหน้าอีกต่อไปเด้อ เอวังอยู่สะต๊อปไว้นะ เรื่องผัวดีผัวบ่ดีก็ตามสร้าง ส่วนว่าพระกะนางสิขอโสดอกตอนนี้ มอบเป็นให้นาง ว่าอย่า คืนนั้นเท่านั้นล่ะ แม่โยมเอ้ย เด้อ ได้ยินบ่ ได้ยินบ่ บักหลอดปอดป่อง เอา ให้เว้าคักหลาย อย่าเอิ้นบักแฮงหลาย ก็ฮู้อยู่ดอกว่าเคยเอิ้นประจำนั่นน่ะ อันเดี๋ยวนี้อย่าเอิ้น อย่าเจาะจงว่าบักหลอดปอดป่องคักหลาย อันเรื่องของข่อย จะสิเอิ้นบ่เอิ้นเรื่องของข่อย เอาละ เว้าซื่อๆ ซะเด้อ ฟังเบิ่งหยัง ฟังเบิ่งคักๆ สมบัติพัสถานที่เจ้าไปเอามาจากแม่ของเจ้า เออ ข่อยเอาไปให้ผัวใหม่ข่อยเบิดแล้ว นับตั้งแต่มื้อนี้ลูกเจ้าอยู่เพิ่นนั่งค้อมหม้อ เจ้าเอาไปเลี้ยงเอา โอ้ หัวใจข่อยคือเป็นวืบวาบจังซี่เนาะ บัดนี้เนาะ พ่อของมันก็สิมาฆ่าข่อยอีก โอ้ ไป พาแต่เจ้าสิไปไสก็ไปโลด หัวใจข่อยคือเป็นวืบวาบวืบวาบจังซี่ เฮ้อ พะกา บ่ต้องเว้า แม่นเจ้าเว้าเล่นหรือเว้าอีหลีล่ะ เออ ข่อยสิเว้าเล่นซะติ เจ้ามีอีหลีนี่นะ เบิดแต่ชาติมันแล้ว สาผัวขี้โง่จังเจ้าก็สิงึดเด้อ ไป ใกล้ๆ มือแม่ขวดนี่ตีหัวเมียซะบ่นี่ ฟังเบิ่งเสร็จแล้ว ข่อยสิบอกผัวใหม่ข่อยมาตีเจ้า ปาดโธ่ ปาดโธ่ มาขี้ใส่หัวใจอ้ายคักแท้พะกา ไปโลด คนบ่ดีไปฆ่าพ่อตีแม่พุ่นน่ะ เพิ่นได้ว่ามันดี สรุปอยู่เดี๋ยวนี้เจ้าไล่อ้ายหนีแม่นบ่พะกา ยังบ่ทันฮู้อยู่ติเดี๋ยวนี้ ก็ยังว่ามันปึก โอ้ย เว้าความจริงคักเนาะ ปึกก็ฟ้าวไปซะติล่ะ สิไปตายไสก็ไปซะติล่ะ ไป สิไปอีหลีติแม่นบ่ เอ้า มาสั่งเว้ายากเนาะ เอาล่ะ สิอ้ายไปไส สมบัติพัสถานอ้ายก็บ่มีแล้ว สิไปอ้ายไปอาศัยผู้ใด บ่มีจังใด ลูกเขาตาเหลือกมองๆ เฮ็ดจังใดสิได้กินเขา หาเขาหิวนมสิจังใด ผัวข่อยบอกให้เจ้าหนีซะเด้อ เขาหลีอยู่ในเฮือนพุ้นเด้อ เขาออกมานี่เจ้าสิเอา เอ้ย เอามันมานี่มันก็น่ามันได้ใหญ่ปานใดล่ะผัวเจ้านี่ เสร็จแล้วเขามีฮอดปืนอากาศพุ้นเด้ เขาสิยิงเจ้าตายเด้มัน ไป ปาดโธ่ ได้ผัวนักเลงตัวนี้แหม ลองเบิ่งซะแล้ว ไปเล่นไฮโลได้กับฟังกันตัว ไปอีหลีติ ไล่หนีนี่แม่นบ่นี่ ไล่หนีแล้วข่อยไปเล่น อันไล่หนีเอาเงินมา เงินมา เงินที่อ้ายขายมูลขายมั่งจากอีแม่ เอาเงินคืนมาให้ข่อยเลย เอ้ย ไปเอานำแย่ ว้า มันสิเหลือสติ มึงคักบ่บาดนี่ ผัวใหม่ข่อยเขาเอาไปซื้อมอเตอร์ไซค์ไปโตดไฮโลตาละ 150,000 พุ้น เบิดกับหม่องพุ้นตั๊ว โอ้ย คำกับผัวใหม่ สองคำกับผัวใหม่ มันดีปานใดบักผัวใหม่ ดีแล้ว ไปซะติล่ะ เจ้าบ่ดี สู้ผัวใหม่ข่อยบ่ได้ ไป ขาเหียนเอ้ย กูหลงเอาแต่หึงเนาะ ฟังดังหักกว่าเก่าเด้อมื้อนี้ มันจะมาหลอกข่อยเด้อ ปาดโธ่ ปาดโธ่ เตะคนตายมาหลาย ลูกคนแล้วนี่ ตาเหลี่ยมแมบๆ นี่มึงบ่ กะซ่าง มีความเป็นแม่จักหน่อยบ่ มีอยู่ แต่ข่อยบ่ยอมรับ ลูกของเจ้า ลูกคนเกเร เอาไปไสก็เอาไป พันธุ์บ่ดี ไป นี่แม่ เขาไล่ข่อยหนีแล้ว ขี้ข้าเงินตื่ม ไปทางใดก็ไปโลด สิไปจังใดบุบัดนี้ ไป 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 ผัวข่อยสิกลับมาก่อน ไป ไป นี่แม่เอ้ย คันเบิ่งกันก็เบิ่งยามมันยาก มันทุกข์ มันยากนี่ล่ะเด้อ คันสิเบิ่งก็เด้อ บักหลอดบ่มีหม่องไป ซ้ำมีลูกติด ซ้ำก็สิเลี้ยงลูกจังใด ซ่างแล้ว นมข่อยก็บ่มี เงินก็บ่มี โอ้ย เมียเพิ่นมาไล่ แต่ในโรงเรียนมันก็พอแล่นนำดีอยู่ ขี่มอเตอร์ไซค์ก็ขี่ดีดี เบรกกึก ขอเงินคืนแล้วว่าเอานำแห้ง แต่บัดนี้ข่อยบ่ติดใจแล้ว บอกข่อยไปเงินนำแห้ง บัดนั้นแห้งอยู่ประเทศใดล่ะ บัดนี้มันค่อยสิมีบัดนี้ เอาตั๊ว โอ้ย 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 กูมาหลงเอาแต่หึงน้อง ไป นี่ นี่ละ นี่อีพ่อนี่ลาวใจดีอยู่ ลาวมาซ่อยค่ารถเบิ่งกันกับเบิ่งยามยากนั่นแหละอีพ่อเอ้ย ไปหาเอาหน้า เบิ่งยามทุกข์ยามยากนี่ล่ะ เอ็ม คักละเด้อกันเด้อหมอนละ หมอนบ่เจียดวงลงยองเอ้ย โอ้ย กว้างที่นั่งดอกขาดซอย แม่นตีได้กะบ่ดัง ยามเมื่อเมิดหม่องยังเดียว ความอุกอังแล่นมาถมเดียวละ จมละเมื่อดอกควงค้าง มาจังปิ่นเจดีย์นอนละ เมียเอ้ยน้องเอ้ย โอ้ย โอ้ย เพิ่นสิเลี้ยงลูกซ่อยข่อยอยู่ โอ้ย ละ เมียเอ้ยน้องเหลือแฮง อ้ายสิคันตายดอกต่างอุ่น บุญมังขายตลอดเที่ยง เอามาม่วนกันยืนถ้วยละ ข้าวเมื่อวันศุกร์กล้วย กลายเป็นหน่วยบักโปนางเอ้ย โอ้ย ขึ้นน้ำตาหลวงสวงสิปวงไต คือพี่บ้านเอละ เกิดลมหลังพังนา เกิดลมหลังดอกพังนาละ หมาเหลียวเห็นหมา หมาเหลียวเห็นหมากะเฮา เต่าเหลียวเห็นเต่ากะยิ้ม แล่นปอกะสอน บ่เป่าแขนได้อมเต่า บ่ซึมเศร้าหังนั่งจัว นี่จั่งแม่นดอกเฮาโง่ เถือกผู้หญิงกันหลอกต้ม บ่เหลือกลาง ทอเล็บมือ ฮ้อน ฮ้อนว่าเฮานี่ละ ย้อนว่าเฮานี่นั้นเสือ จั่งได้เปื้อหนีของ อังสมองเหมือนงง อันบ่เห็นวิธีเจียมนะ และไปเห็นบุตรน้อย ลูกชายพ่อ เอาไป ผู้ยังอ่อนมาลูก ไปนำพ่อมึงบักนี่ก็ได้ ไป มาไปนำพ่อ บ่ต้องอยู่หัวมันละ จะมัน ไปหาเอาแม่ อย่ามาอยู่นำต่อย มาอยู่นำต่อยอีเตี้ยน้อย อย่าอยู่นำหัวปอดมันปะ ไอ้พ่อสิพาหนีลูกหลาน นี่ขากันแกงกัน อ่อนซ้อนเด้อ อ่อนซ้อนเด้อ ลูกไส้หล่า เจ้าเกิดมา แม่บ่ตาย สังสิเป็นกำพร้าแม่ แสนละทมขมขื่นแท้ แม่บ่ถิ่ม บ่ลำมาปองเอิ้น น้ำตาน้องเอ้ย โอ้ย ดอกคำเจียมนะ เหลือใจแฮงตั้งเอาอังนะ จักว่าเว้นว่า จักว่าเว้นอีหยังเด้อละ เมียจังปาดอกปล่อยคอย เมียจึงปาเด้อปล่อยห่างนะ ได้ลงโอละอ่างมานุง โอ้ย นอนละเด้อก่อนเสีย หลับก็ลุกอยู่นะ เด้อก่อนสิหยับกันลุกอยู่ ออกจากที่ดอกเคหาละ เอิ้นสังสีพันยัง พระกาเอ้ย แม่นหยังอีก มา เจ้าไล่หนีหลีติเดี๋ยวนี้ สิไล่อ้ายหนีหลีติล่ะ ก็ไล่หนีคักหนีแน่นี่แหล้ว คักบ่ เข้าใจบ่ ฟังอีกบ่ สิเว้าสู่ฟัง ได้ยินคักแล้วนะ ไป เอาลูกไปพร้อม ไป โอ้ย ไปเลย เอิ้นสังสีพันยา แพทยาผู้ใจหลาย ก็เบิ่งโลด จงสำบายเถิดเด้อน้องละ สมหมายปองทุกสิ่งอย่างละ อ้ายมันคนตาปาง จังได้ลงเด้อรูปร่าง ยิ่งใบแล้วไปปองเด้อละ แต่ผู้ใดบอกมันปึก คิดว่าท้องเต็มร้อย จังสวมใส่ดอกคอแขน พัดแม่นแนวทองเหลือง ราคาบ่มีดอกคอเฟืองเด้อละ เลยเป็นเสียงให้นางน้อง ฮ้องสับปากะแดกเนา เหลือแฮงส่งยังเอา เหลือแฮงส่องดอกยังเอา ว่าแม่นแนวเวียนป่า กลายเป็นน้ำกะเนาต้มเด้อละ ไป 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 นี่ล่ะแม่เอ้ย เอิ้นหาเพิ่นเฮ็ดหยังแม่ โอ้ย ลูกเมียดอกทั้งต้มเนี่ยละ ผู้แจวเมียพระคุณเหลือ ปัดมาโดนนางเมียต่อเติมนาในทั้งต้มเนี่ยละ เหตุบ่สมมารดาเลี้ยง เฮียนเพียงจน นเติบใหญ่ ขอว่าลูกนี่จังไร เฮ็ดในทางเพิ่นบ่ห่าง เฮ็ดในทางเพิ่นบ่ย่อง จังมองตอกเงาน้ำตาเดียว ลาก่อนเด้อ เดี๋ยวๆ กดนาฬิกาออกให้ข่อยก่อนเนี่ย มันบ่มีนาฬิกาดอก กดออก จะแม่นเอาส่วนเสนียนาทั้งใจมึงเอ้ย เฮ้ย ผัวข่อยบ่มีเวลาเบิ่ง เอาแต่ลูกไปก็พอแล้ว ไป จะแม่นใจดำเนาะ ลูกน้อยๆ ก็มาจังกล้าไล่กล้าถิ่มแท้ มันเอาหยังเฮ็ดใจผู้หญิงเอ้ย แม่นเจ้าเอาไปเจ้าก็เบิ่งบ่เป็นดอก นี่ล่ะ ลาก่อนเด้อ ดวงดอกฟ้า แม่นมาเห็นมากะนาย เด้อ นี่ล่ะเด้อ ที่นี่พี่นี่ ข้าเพียงว่ามาวัด จัดเข้าสุมกะเลี้ยวซ้ำกะสัวไหลกว่ามาเฮียนเด้อละ เดือนเอ้ย เดือนเป็นแจงละ ได้มองแยงเพียงดำเถื่อ ผัวสักว่าแต่เป็นเมีย แต่ที่จริงปะยักหลายกันหลายพลอยดอกทั่วตัวนี่ละ ขอประกาศให้รู้ทั่ว ผู้ฟังเรื่องนอกทั้งหลาย ไผอย่าจำเอา ไผอย่าจำเอาไป สิพบพันดอกความวุ่นเดียวละ ชื่อว่าลูกนี่ละคุณ ปอกหลอกนังดอกผมฟามนะ แม่นมาเห็นมากะนาย จบบทภาคบรรยาย ใช้จีริตัวสา อุ้มบุตรตาลูกน้อย นี่ลงบ้านแม่นอ้างเฮียง อันนี้เป็นเด้อตอนเหนือ นิทานลูกนี่ละคุณ ให้ฟังได้ฟังมูลฟังมังลา บันทายกายให้น้อเป็นบ้านนี่ละ ยังไปมาจนหมดมือละ บ่ถือแพ้ฮอดผ้าผ่อนนะ คำว่าหลับหรือนอน แม่นบ่มีต่อก้อย ลูกชายน้อยก็ปล่อยให้ละ ผู้มีเงินเพิ่นจึงลาเลี้ยงไว้ ส่วนทั้งพ่อเสียสติละ พ่อกะเวียงนำมาไขละเลี้ยงจริงเนาะโดยแท้ละ ขอแวะลงหน้าตรงนี้ละ ลูกบ่ได้ยาวยางละ เรื่องนี้เกิดอยู่ภาคกลางหรือภาคใดบ่ต้องเว้า อย่าเอาเยี่ยงนี้ละ แม่นบ่ดีนั่นละนะ สาธุ โอ้ โอ้ โอ้ย เด้อ บัดนี้ละ ฟังเบิ่งดาวดอกเต้าเตียน เมิดน้ำกุ้มกะซอดองนะ หอกดำเงาเขาจิเมียง แม่นปนได้กะบ่คุ้มนะ โอ้ย ก้าวเพื่อไม่ใหญ่หลอม บ่เอิ้นสั่งเนาะยังตอนนะ ยิ่งสอพอเอาผัวเขาบ่ต้องงามดอกสินน้ำนะ เดี๋ยวนี้ภรรยาเขาผัวเมียเขาได้ฮู้ข่าว เลยเป็นหญิงตาขาว เปิดปัญญาหน้าด้านเอาผัวบ้านว่าเปิ้นสูงนะ เหลือใจเดือง เหลือแฮงเฮากะนี่ ต้วมผัวเก่าจนหมดตัวนะ เอามาปูนเปลือผัวผู้ไม่มาดอกเสยสอนละ ถือเขาถอนตกเทียมย้อนยาดืนบ่ยอมปล่อย เมียขอเป็นดอกเยอะหน่อย เขานั้นกะบ่สนนะ ล้วนบ่หอมฮักว่าสามีละ นางมุรากากิจที่ว่าเลวดอกซ้ำเนียมนะ เว้าตามจริงบ่เทียมเท่าตนของเฮากะบ่ไง สมบัติผัวดอกต่อใด เอามาปนปากสัวบ่เหลือไว้ฮอดพวกเกวียเด่นน้ำนะ โอ้ย อยากงดหมอดเมียนบัดยำมาดับชีวิตนะ ตายเป็นผีตกนรก ล่องลอยดอกใบอ่อนนะ จังสิสมกะน้ำหลอนละ ยิ่งฝากบอนกันต้นเมา คิดเห็นหน้าผัวเก่า โอ้ย ผู้เคยหอบดอกอ่อนแบ่งเอามาให้ดอกของอ่านนะ คันเอาเฮ็ดคือไปบ้าน โอ้ย อยู่ในเขตว่าในคลองนะ บ่ใจสองใจสาม เพียงตรงดอกสินแก้วละ มีผัวเดียวแล้วกะแล้ว บ่หมายปองนอกผัวใหม่ นี่ละแม่ยมมือ โอ้ย ชีวิตคงสดเสื่อน บ่มีกำเบียดต่อให้น้องนาเงาน้ำตาละ สวมแล้วละขี้ดินฟ้าละ พากันรวมลงทานนะ ละดิบมิดสู่อันสู่แนว เศษเหลือเพียงกายล่าง อุปมาคือของอ้าง ดิบละกะขาดค่า พระกาเอิง โอ้ย มึงนั่นชั่วยิ่งกว่าหมา มีผัวแล้วกะคบสวยหมองมัวเก่าตระกูลนะ ยามเมื่อเกิดเรื่องวุ่น บ่ฮู้ที่ดอกตั้งไปเด่นน้อมนะ ผูกคอตายคือสิดีอยู่ต่อไปกะอายบ้านนะ สันดานพานเลี้ยงบ่เชื่องกินอยู่ไปอีกคนเมียนละ ทั้งเหล่านักแผ่นดิน มีความอายให้พ้นตายแล้วสิสว่างใจเด่นน้อมนะ คืนนั้นเดือกสักใส พระจันทร์แจ่มทอดแสงเด่นน้อมนะ แยงลงปัตตะพิรุณ เมฆบังเป็นเคราคลางนะ ยามเมฆบังพระจันทร์เศร้า พวดคือเฮาผู้หญิงสูโอ้ย มีผัวแล้วบ่กลัว เมียลูกแล้วบ่รับเลี้ยง สมควรยิ่งกะแม่นตายนะ ว่าแล้วเอิ้นสั่งอ้ายชายพี่ผู้เป็นผัว น้องนี่ตำมองมัวให้แก่สามีอ้าย ขอละตายไว้เมียลูกอภัยดอกไก่คำมา นี่ละพี่หลอดเอ้ย โอ้ย กายวาจาที่ล่วงล้ำมาไปให้ดอกแก่ฉันว่าเนื้อเดิมนาง พอแต่ว่าดอกตอนนั้นยังเข้าป่าดอนแซม เอาเสียกโยงนอกแขนมาผูกคอเจ้าของไว้ บ่มีไผกล้ามาช่วย ดับเสียว่าแก้แขนจอง ตายไปแล้วกะลอยลอง อยู่อบายไฟกำในหม้อกะตาต้องนะ เป็นจังใดพวกพี่น้องที่ฟังเทศน์เทศนานะ สาวภาคกะนงคลานได้รับกรรมที่ทำไว้ ส่วนว่าผัวนางไทยบุญหลอดสายเป็นบาปปวง บ่มีทางเสียหายสูง จากใจเสกะบ่หัวบ่มีได้ว่าข้าวเขานะ ส่วนว่าบุญต้นเท้ามีคนเลี้ยงเป็นอย่างบุญนะ เป็นเพราะคุณกระทำสร้างกับมารดาสนองตอบ เพราะว่าความบ่ฮู้เลยเป็นบาปหาสะเตือนนะ เรื่องนี้เปิ้นจั่งเอิ้นชื่อว่าลูกนิรคุณนะ จบสมบูรณ์นิทานธรรม ขอบพระคุณผู้ฟังเรื่องนะ การเทศน์เสียงอีสานเก่า ถึงเวลาสิคงตา พวกคนหนุ่ม พวกคนสาว พวกคนเฒ่า อย่าซ้ำซ้ำคือ เรื่องนี้บ่ดีนาอย่ากระทำนะ ถ้าย้านเรียนเติมสามให้พ่อแม่เพิ่นพอใจ ให้สมความมุ่งหมายที่เพิ่นเพียรถนอมเลี้ยงนะ เพียงอาหารของเขา ทั้งเสียเงินเสียทอง ส่งเสียเจ้าได้เรียนทอง ในวัยเรียนอย่าจ้องห้อง แอบหารักเล่นสวยเสียผู้เป่าตะกูเด่นน้อมนะ เรียนให้จบอย่าสิบวนน้ำรักในวัยเรียนนะ เรียนศึกษาวิชาใส่ตูนเก่าไว้ เข้าต่อไปสิเอามาใส่งาทำกินเลี้ยงชีพ รีบเรียนเอาต่อพี่น้องกวากไว้ล้วนบอกนักเรียนนะ ขยันเรียนอย่าเพี้ยนโศก ครูเพิ่นเตือนให้ฟังเนี่ย พวกพ่อแม่เด้อพี่น้อง ได้ฟังแล้วนะ ให้ยินตลอดนั้นตนาละ สัตตาโย เอาละคุณโยม หลังจากนั้นที่ญาติโยมได้สดับรับฟังในเรื่องลูกเนรคุณความเป็นมาเป็นจังใดนั้น ที่มีคุณแม่บัวเงินเพิ่นก็ได้ส่งลูกชายไปบวชเณร ก็บ่จบบ่เรียน ธรรมตรีบ่ได้ สิกออกมาว่าสิไปเรียนต่อ ฮอด ม.3 ม.4 ก็เกิดมีรักในวัยเรียนซั่นตั๊ว ผู้สาวก็มีท้อง ท้องแล้วเขาก็ให้เงินมาให้ 15,000 ไปขอแม่ ขอมาแล้วเขาก็ไปใส่เหรียญเบิด เหรียญแต่ไพ่ มีแต่เมาผับกากระไดเนาะ บัดนี้นี่บุญหลอดก็เลยลูกคลอดออกมา เฮ็ดจังใดบัดนี้บ่มีเงินสิเลี้ยงสิเกียเมียเจ้าของ ก็เลยไปขอเงินนำแม่อีก แม่ก็เลยบอกว่า ลูกจะแม่นมาตั๋วแม่ดีเนาะ พะนะ จังใดบ่เว้าความจริงให้แม่ฟังแหน่ แม่ได้รับทราบทุกสิ่งทุกอย่างที่ลูกเฮ็ดมานั่นล่ะ ว่าเจ้าไปมีเมีย มีลูกมีเต้า มื้อนี้อยากได้หยังอีก ลูกเลยบอกว่า ต่อไปนี้แม่เอ้ย เจ้าหนีจากข่อยไปซะ ทรัพย์สมบัติทั้งปวงข่อยสิเอาไปขายไปจุนเจือลูกเมีย พอแต่ขายสมบัติแล้วไล่แม่หนีไปอยู่นำวัดนำวา ส่วนเจ้าของนั้นกลับไปหาเมียอยู่เมืองกรุง พอแต่ไปฮอดแล้ว เมียลาวกับผับปากกามาดกับมีชู้มีผู้บ่าวผู้ใหม่ซั่นตั๊ว บัดทีนี้ก็เลยไล่บุญหลอดหนีตะพัดตะพอยไป เป็นบ้าเป็นบอไปพร้อมลูกน้อยของเพิ่น ลืมลูกลืมเต้า บัดนี้มีผู้ใจบุญสุนทานเอาไปเลี้ยง กลายเป็นคนหนุ่มในกาหน้าบานขึ้นมา ก็บ่ฮู้ว่าเจ้าของเป็นลูกผู้ใด ส่วนว่าพระกามาดนั่นผู้ถืกไล่ผัวไล่ลูกหนีก็เลยถืกเวรถืกกรรมนำจอง ก็เลยกลายเป็นคนผีบ้า ผัวก็ไล่หนี บัดนี้เลยอยากอาย คันสิกลับไปอยู่บ้านอยู่ซองซั่นตั๊ว บัดนี้ตัดสินใจ เฮ็ดจังใดจังค่อยสิบ่อยากอายคน ก็เลยเอาเสี้ยกมาผูกคอเจ้าของตาย สาวปากกามาด สาวคนบ่ดี คนบ่มักผัว บ่เล่นชู้นำผัวจังซั่น เลยผูกคอตายไปแล้ว ในนิทานเรื่องนี้เป็นนิทานเรื่องลูกเนรคุณ ที่เจ้าหัวลูกหัวหลานทั้งสาม โดยผู้นำทีมก็คืออาจารย์ธนพร อาจารย์เหรียญทอง พร้อมเจ้าหัวลูกหัวหลานได้นำมาแสดงให้ญาติโยมได้สดับรับฟังนั้น ก็พอเข้าอกเข้าใจในส่วนเรื่องลูกเนรคุณ ผู้ใดเป็นผู้เนรคุณนั้น ก็ได้รับผลกรรมไป ท้ายที่สุดนี่ขออ้างอิงเอาคุณงามความดีอยู่ในสากลโลกนี้จงมาปกปักรักษาให้ญาติโยมชาวบ้านคำป้อมของเฮานั้น จงมีความสุขความเจริญ ปรารถนาสิ่งใด ใค่ขอสมความมุ่งมาดปรารถนา ดังรับประทานวิสัชนาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ บัดนี้เป็นการเชิญวิญญาณเด้ บัดทีเนี่ยเนาะ ให้อาจารย์เพิ่นจะได้เชิญวิญญาณ ให้พี่น้องเจ้าภาพเอาพาเข้ามาเด้อ ใสล่ะโยมพิมิตไปทางใด